ไปใจ๋แคบ คนเฮาใจ๋แคบเนี่ย มันก็มีพรรคพวกเปื้อนฝูง อย่างว่า โอ้ อันนี้เศรษฐีนี่เปิ้นใจ๋กว้าง ใจ๋บุญ ใจ๋กุศล นี่ อันนี้ก็มีความคุณงามความดี มีคุณธรรมคู่กับคุณงามความดี ความดีของคนเนี่ยมีหลายอย่างเน่อ ศรัทธาเน่อ ความดีเนี่ย ความดีนี่ไปไหนมันก็ตึงแตกหั้น แต่ว่านี่ก็ อันตุ๊ลุงก็เอาลุงทอนเนาะ ลุงทอนเปิ้นอยู่ปู๊นน่ะ เมืองลี้นะ อยู่บ้านแม่ตื่น เมืองลี้ เปิ้นก็เกยมานอนตี้วัดปากตางเจริญเนาะ เป๋นเดือนๆ นะ แล้วเปิ้นก็เกยมาตี้วัดพระธาตุดอยน้อย แล้วเดี๋ยวนี้เปิ้นก็มานอนอยู่นอกฮะ นอกห้องสงฆ์ ว่าก็เจิญเปิ้นมาอู้มาจ๋า โอ้ คนแก่นี่อารมณ์ดี มีอารมณ์ดี แล้วก็มีโขดมีเกต แล้วก็อู้ดีตวย ตุ๊ลุงก็เลยเอามาอู้มาจ๋า แถมบึดก็จะไปตวยตุ๊ลุงเนี่ยก่ะ ไปตวยกั๋นไปปู๊นน่ะ ไปเวียงป่าเป้าเนาะ อันนี้ก็เรื่องของคนดีเนาะ แล้วก็เปิ้นว่าดีของคนนี่ดู ดีอยู่ตี้ก๋านกระทำ นี่ ดีอยู่ตี้ก๋านกระทำ เฮาจะทำหยังนี่ก็เป๋นก๋านดีอะนะ ตางบ่ดีเฮาก็ ก๋านตางเสื่อมตางเสยก็บ่ใจ้มันเนาะ ทำไปตางก๋านกระทำความดี แล้วก็ดีแถมอย่างนึ่ง ดีกิ๋นแหลมก็คือดีงัวดีควาย อันนี้ดีงัวดีควาย ดีสุขสบายก็คือดีบำเพ็ญกุศล ก๋านเฮาทำบุญไปแล้วเนี่ย ศรัทธา มันดีอกดีใจ๋ ปลื้มปีติยินดีนะ อย่างเฮาไปทำบุญกั๋นคนหลวงคนหลายเนี่ย ศรัทธาญาติโยมตังหลาย ลู่กิ๋นลู่ตานโด เฮาไปผ่อเปิ้นนะ โอ้ ศรัทธา กึ๊ดยามเมื่อฮอดเฮาไปตี้เวียงแหงอะเนาะ เปิ้นตั้งไว้สามสี่ต้น เจ็ดต้นเนาะ ตี้วัดแรกนะ ได้เรียงคิวกั๋นไปปักหยอด ศรัทธา อันเนี้ยเปิ้นว่าลู่กิ๋นลู่ตานเนาะ ขันแก้วตังสามก็มุ่นตุ่มลุ่ม เปิ้นมาใส่ดอกไม้กั๋น แล้วก็ต้นตี้อันวัดละต้น วัดละต้น อันนั้นเจ็ดต้นด้วยกั๋นนะ ตี้อันวัดกองลุ่มนั่นน่ะ ไปลู่กิ๋นลู่ตาน ต้องเรียงคิวอะ ต้องเอาบัตรคิว เฮาก็ โอ้ หันแล้วปลื้มปีติยินดี ตี้เฮาไปกิ๋นไปตาน ตั๋ววางแล้วบ่ ตุ๊ลุงก็ไปไล่ปัก ปัก ปักไปกำดุน แต่ไปสูนเปิ้น ปล่อยเปิ้นห่างกั๋นก็ไปปักเองอะ แล้ววันนี้ก็จะไปปักตี้ชเวดากองแถม จ๋ำลองปู๊น ตี้วัดดอนตัน ดีสุขสบายคือดีก๋านบำเพ็ญบุญกุศลเน่อ ศรัทธาญาติโยมตังหลายนะ บางคนบ่ได้ไปเปิ้นก็ฝากกั๋นไปอะนะ อย่างดีนบ ดีบนท้องถนนก็คือดีเคารพกฎจราจร ศรัทธาญาติโยม ดีเคารพกฎจราจร จราจรเนี่ย ซำเตอนี่มันก็ติด รถติดนี่ ในเวงนี่ติดมึนเน่อ ศรัทธาเน่อ อันในเวงเนี่ยนะ กั๋นมันสี่แยกห้าแยกซ้ำหายแหละ กว่ามันจะมาเถิงใบอันไฟเขียวเฮาน่ะ ปิ้นจัดมึนหมดอะ ตอนนั้นไปก่อนเนี่ย แล้วก็ตอนนั้น แล้วก็ตอนนั้น มันมาเป๋นสายเป๋นสายดู บางคนเจ็บต๊องเดี๋ยวจะเกิดนี่เนี่ย โอ้ย นักแก่เนี่ย มาถ่าไฟแดงเนี่ยนะ มึนเหมือนกั๋นนะ ศรัทธา ตังในเมืองมันนะ สามแยกสี่แยกนั่นนะ กั๋นไฟมันเขียว ก็ตึงบ่ได้ไปอะนะ อันไผอะ ตังเมืองนอกฮะ ตังใดเนี่ย ตุ๊ปีเปิ้นลุก อันตังปู๊นมานะ ตังเมืองนอกเปิ้นว่า เปิ้นว่า ไฟแดงนี่ไฟอำนาจว่ะ ไฟแดงเป๋นไฟอำนาจก็แต๊กั๋นเนาะ กั๋นมันมาบได้ยั้งบ่ได้ ไฟเขียวนี่ไฟหยังเนี่ย อ้าว ดีสุขสบาย ดีบำเพ็ญกุศล ดีบนท้องถนน คือดีเคารพกฎจราจร ดีก่อนนอนก็คือดีไหว้พระสวดมนต์นี่ อันนี้นะ ไหว้พระสวดมนต์เนี่ย ศรัทธา เฮาหลับฝันดีเนาะ แต่บางคนนี่ก็ไหว้พระสวดมนต์แล้วก็นั่งสมาธิ 5 นาที 10 นาทีก้าเนี่ย อย่างตุ๊ลุงก็นอนบ่หลับนะ นั่งกึ๊ดนะ เฮาภาวนาก็บ่ใจ้นะ นั่งอยู่ก๋างสะหลีตี้นอน นั่งกึ๊ด พุทโธ พุทโธ บ่กึ๊ดหยังเน่อ พุทโธ พุทโธ บ่กึ๊ดหยังเน่อ เผื่อฮู้คิงกึ๊ดไปจะนัก เผื่อฮู้คิงนะ กึ๊ดไปจะนักจะหลายอะ อันเนี้ย ศรัทธาญาติโยมตังหลาย ถ้าเตมันนอนบ่หลับนะ มันมีเป๋นบางคืนเนาะ ศรัทธาเนาะ มันตึงคุบคุบขับขับ ยุกยุกเย้าเย้า ยามคืนนี่เฮานอนเนาะ หลับดีบ่โธ่ คืนแล้วนี่นะ สะดุ้งตื่นนำกำนะ 10 โมงกึ่งก็ได้ว่ะ หลับไปแถมสักกำ สะดุ้งตื่นนำกำ เตงป๋ายอะ หลับไปแถมกำ เดี๋ยวนาฬิกาปลุกแล้ว ตี 1 ป๋าย ตี 1 กับ 9 นาที ตุ๊ลุงปลุกไว้นะ เอาลุกมากะนะ ลุกมาก็เปิดเพลงไปต๋ามระบบน่ะ ตั๋วเกมทาหยัง หนังสือหนังหาไว้พ่อง ข่าวสารงานบุญพ่องนี่กะนะ ตั้งหลัก ตุ๊ลุงก็มีอย่างเอี้ย สไตล์ตุ๊ลุงนะ เก็บหั้นหน่อย เก็บนี่หน่อย มาอู้มาจ๋ากั๋นไปนะ แล้วก็ประกาศข่าวสารงานบุญไปอะกะเนาะ บริการสังคมเหรอ ดีเบื้องบนเราดีหยัง เฮาสวดมนต์แล้วเนาะ สวดมนต์เนี่ยมันมีหลายอย่างนะศรัทธา ก๋านสวดมนต์เนี่ยมัน ถ้าว่าเฮาไปเฮือนใหม่เนี่ยก็สวดอย่างเนี่ยศรัทธา โอ้ ก็ตุ๊ลุงก่อนเนี่ยมันนั่งสวดตวยตุ๊ลุงเขา พระน้อยเขานะ ยามเมื่อโบสถ์ใหม่นะ เป๋นหิ้มชั่วโมงมันนะศรัทธา แล้วมาคิดเหตุตั๋วเก่า เอ๊ะ เมื่อใดกูจะได้อี้ลำเดือย มันเอามาคิดยากลำเดือย เอามาโบสถ์ใหญ่นี่นะ แล้วเขาก็ได้มา เฮ้ย ได้มา ได้มา แล้วติมใดก็มีหลายอยู่นะ สวดมนต์นี่มันไปกุนอย่างเนาะศรัทธา สวด เปิ้นว่าเจริญพระพุทธมนต์นี่ สวดสืบจะตากำสังฆาเอกอะ แต่สวดพุทธมนต์ สวดพุทธมนต์นี่สวดไปตังธรรมนิยามสูตรนี่ สวดตังทำบุญ 100 วัน ทำบุญศพกำอย่างเงี้ยนะ อย่างว่าสวดมาติกา มาติกาเนี่ยก็คือสวดกุศลาเหมือนกั๋นนะ สวดอภิธรรมาเจ็ดกัมภีร์ก็สวดกุศลาเหมือนกั๋นนะ ศรัทธา มันมากุนอย่างกุนอย่างนะ มันจะว่าสวดเดียวเหมือนกั๋นหมด บ่ใจ้นะ มันก็มีกับยา อย่างกับยากับมันมีหลายปากโลเนาะ ปากนั้นไปอย่างอั้น ปากนั้นไปเจ็บหัวกิ๋นยาอันนี้อ่ะ มันเหมือนกั๋นนะ โอ้ กว่าจะได้แต่ละสูตรนี่ก็ใจ๊เวลาเมินเหมือนกั๋นเน่อ เฮามันผญาปึกนะเนาะ ศรัทธาเน่อ ผญาปึก แล้วก็มาโบสถ์นี่หัดเขียนหนังสือได้ใหม่อ่ะ เกยก๋ำกับคอบกเลย พ่องเปิ้นก็ว่าไปอู้เรื่องขี้เก่าตุ๊ลุงนี่นะ อ้าว สวดมนต์ไหว้พระเนาะ ก่อนหลับก่อนนอน หลับฝันดีตลอดคืน ก๋านเฮาบ่ได้สวดมนต์ไหว้พระนี่ก็มันยังอยู่ในใจ๋หั้นเนาะ มันหยามเนาะ ก๋านเฮาบ่เกยสวดนี่ก็เข้าหัวโต๊ะหมอนก็หลับ หลับเหมือนกั๋นนะ เทื่อเดียวก็ฝันฮ้ายพ่องอ่ะ ดีเบื้องบนก็คือดีสวรรค์นิพพาน นี่ ดีสวรรค์นิพพานเน่อศรัทธา ก็เฮาตึงมื้อตึงวันนี่เฮาก็ตึงหวังสวรรค์นิพพานเนาะ สวรรค์นี่ เมืองสวรรค์นี่ เฮาไปบังเกิดเมืองสวรรค์นี่ยังได้ลงมาเกิดอยู่นะ เตวดาหมดบุญจากสวรรค์ก็มีเนาะ ตกสวรรค์ก็มีนะ เตวดาเนี่ย ได้ลงมาเกิดปฏิสนธิตางในโลกมนุษย์สารวังคุณนี่ก็มี ถ้าว่านิพพาน เข้าสู่นิพพานก็สูญน่ะเนาะ ไปสู่พระนิพพานเนี่ยเนาะ ดีประจ๋ำงานก็คือดีบริจาคทำบุญนี่ ศรัทธา อย่างเปิ้นจะไปกั๋นเนี่ยกะ บริจาคก๋านทำบุญ ใผบ่ได้ไปก็ฝากฮอมกั๋นไปนะเนาะ ฝากฮอมกั๋นไปก็ไปกิ๋นไปตาน ใผมีวัตถุมงคลก็ดี แก้วแหวนแสนสิ่ง หรือว่าใผมีพระประจ๋ำวันเกิดเฮา อย่างตุ๊ลุงนี่เกมไว้ละนะ พระปางนาคปก วันเสาร์โล เขียนจื้อติดฐานไว้เรียบร้อยนี่นะ แล้วก็มันมีประจ๋ำปางโล ประจ๋ำปางวันจันทร์ วันก๋าน วันหยังอี้ก็ลำดับไป ใผมีก็เอาไปบรรจุกั๋นได้เนาะ ตี้พระธาตุเจดีย์ชเวดากองจำลอง ตี้วัดดอนจั่นเน่อ วันพูกนี้นะ อ้าว แล้วก็ดีประจ๋ำงานคือดีบริจาคโลมทำบุญ แล้วก็ดีผู้มีพระคุณก็คือดีความกตัญญูกตเวที นี่ เปิ้นมีบุญมีคุณกับเฮา ก็ดี หยังก็ต๋ามเต๊อะ มันมีบุญมีคุณกับเฮาหมด แปลว่าวัตถุสิ่งของก็ต๋ามเต๊อะนะ บ่ว่าจะเป๋นดินฟ้าอากาศก็ดี ข้าวก็มีคุณ น้ำก็มีคุณ ลมก็มีคุณ แดดก็มีคุณ ฝนก็มีคุณ นี่นะ ถ้าฝนตกมาก็แล้งแน่หมอ ตกมาหนักก็น้ำนองเนี่ย แล้วก็ลมก็มีคุณ มีคุณกู้อย่าง เสื้อผ้าอาภรณ์ก็มีคุณแล้ว ได้นุ่งได้ใบ้เนาะ กั๋นฮ้อน กั๋นหนาว กั๋นยุง กั๋นแดด นี่ เนี่ย นี่มีคุณตังนั้น บริจาคทำบุญ แล้วก็กตัญญูกตเวที ต่อคุณป้อคุณแม่ก็ดี พระคุณของป้อของแม่ก็มีนักหลายเน่อ ศรัทธาจะไปลืมบุญลืมคุณเปิ้น เถิงแม้นว่าเปิ้นจะลุ่มหายต๋ายจากไปก็ดี ก็ทำบุญหื้อเปิ้น ตานโก้ข้าวโก้น้ำไปหาญาติกาวงศา ปิ้นป้อปิ้นแม่ ปิ้นปี้ปิ้นน้อง เผ่าปันวงศา ญาติโกโหติกา ญาติสนิทมิตรแก้วสหายคำ ตี้เขาเจ้าตังหลายเนี่ยนะ ได้ลุ่มหายต๋ายจาก จากเฮือนตี้เกยอยู่ จากอู่ตี้เกยนอน จากหมอนตี้เกยหนุน จากบุญตี้เกยได้กระตำ จากกรรมตี้เกยก่อ จากน้ำบ่อตี้เกยตัก ต้องปัดพรากจากตี้อยู่ตี้อาศัยอะ อันนี้มันย่ามปากเนาะ ปัดพรากจากตี้อยู่ตี้อาศัย ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊น มันตึงเหมือนกั๋นหมด ศรัทธา ต๋ายเหมือนกั๋นหมด ว่าเจ้าว่าข้า ว่าใผอะนะ จะล่วงป๊นความต๋ายไปบ่ได้ ความต๋ายนั้นมีเหมือนกั๋นหมด คนรวยก็ต๋าย คนตุ๊กข์ก็ต๋าย คนตี้เปิ้นปกติก็ต๋าย พิกลพิการก็ต๋าย คนเป๋นผีบ้าก็ต๋าย ผีบ้ามันก็ต๋ายเหมือนกั๋นหมดอะเนาะ ใผจะไปอยู่ก้ำฟ้า แล้วก็ดีสามีภรรยา ดีซื่อสัตย์ ดีซื่อสัตย์ บ่ผิดชอบ ฮับผิดชอบครอบครัวนะ ต่อครอบครัว แล้วก็ดีบ่มองมัว ก็คือดีเว้นจากอบายมุขเนาะ ศรัทธาเนาะ อบายมุขนี่ก็คือก๋านหลิ้นก๋านพนันหยังกู้อย่างกู้ชนิดนี่เนาะ อบายมุขนะ เปิ้นว่าอั้นเนาะ แล้วก็ก๋านว่าเปิ้นหลิ้นหยังก็ต๋าม แต่เฮาไปหลิ้นเปิ้นนี่นะ เป๋นก๋านพนัน เป๋นไพ่ เป๋นหยังก็ต๋าม โอ้ อันนั้นเปิ้นเซนแต๊ๆ ก๋านเฮาบ่จ่างเนี่ยไปหลิ้นนี่ เอาเงินไปก้ำหื้อเปิ้นนั่นเนาะ นะ มันตึงแตนเปิ้นน่ะ นะ ฮู้เกมเปิ้นน่ะ เซนตังนั้นเนาะ แล้วก็ดีไก๋จากคอกจากคุก ก็คือดีมีศีลธรรมนะ คนเฮามีศีลธรรม เฮามีศีลห้า มีศีลธรรมนะ เหมือนกั๋นหมด เปิ้นว่าประเทศไทยเฮานี่นะ ถ้าว่าคนฮับศีลห้า มีศีลธรรมประจ๋ำจิตประจ๋ำใจ๋หมดนี่นะ เปิ้นว่าอยู่กั๋นอย่างร่มเย็นเป๋นสุขว่ะ คอกหลวงละปูนเจียงใหม่นี่ตุ๊บขว้างได้เลย ถ้าว่าเฮามีศีลมีธรรมเหมือนกั๋นหมดน่ะ บ่มีใผไปฆ่าสัตว์ตัดจีวิต มีใผไปลักไปจกใผ มีใผไปเล่นจู้สู่จาย บ่มีใผจะไปมุสาจู้หลอกเปิ้นหื้อตกเบ้เสียของนะ มีใผไปดื่มสุรา ยาเสพติดต่างๆ นี่นะ อันนี้เนี่ย มังคละห้าข้อเนี่ย ศรัทธาเนาะ พระพุทธเจ้าเปิ้นตึงปรุงไว้โดย ถ้าว่าเฮาฮับหมดนี่นะ อยู่ดีมีสุขกั๋นหมดอะเนาะ มีศีลห้าประจ๋ำจิตประจ๋ำใจ๋นะ เนี่ยเปิ้นว่า ถึงว่ามีหมู่บ้านรักษาศีลห้าเนาะ หมู่บ้านรักษาศีลห้าเนี่ย เปิ้นมี อบต. สัญจรก็ดี มีธรรมสัญจรก็ดี เปิ้นก็หื้อคนเฮา ใค่หื้อคนเฮานี่มีศีลธรรมประจ๋ำใจ๋เนาะ มีศีลห้าครอบครองอยู่ในจิตในใจ๋ แต่ว่าเฮามีศีลห้าเหมือนกั๋นหมด อยู่เย็นเป๋นสุขเนาะ มังคละห้าข้อเนาะ ดีผู้นำก็คือดีเด่นในก๋านนักพัฒนาเนาะ โอ้ แต่ว่านี่เป๋นวันกำนันผู้ใหญ่บ้าน วันกำนันผู้ใหญ่บ้านนี่เปิ้นมีแต่หึงอะดู มีเมินมาแล้ว ตั้งแต่สมัย ร.5 แล้ว ศรัทธา เปิ้นก็จ่างเยอะเหมือนกั๋นนะ คนเฮานี่ต้องมีผู้นำนะ ผู้นำผู้ปกครอง ศรัทธาหันเนี่ย นกตี้มันบินอยู่ตังบุญนะ ก่อนตุ๊ลุงเขาเลี้ยงควายเนี่ย เอ๊ะ นกนี่มันบินอย่างอั้นนี่นะ มันจะกระจายกั๋นไปแหละ เป๋นรูปอย่างคล้ายๆ กับเฮือบินอะ คล้ายๆ กับตั๋ววีก็ฮะ แม่นกะฮะ ตุ๊ลุงก็ฮู้จักตั๋วต่างประเทศนะ แล้วก็ตั๋วตี้นำไปตังหน้านะ อันนั้นน่ะเป๋นผู้นำในหมู่ในคณะนะ มันมีผู้นำหมด จะว่าจะมีนกกาหยัง สัตว์ติรัจฉานต่างๆ มันมีผู้นำเนาะ ไก่ยังมีเจ้าเล้าเนาะ แล้วก็สัตว์ป่ายังมีเจ้าป่า อย่างราชสีห์ก้าเนี่ย เสือก้าเนี่ย มันเป๋นเจ้าป่าเนาะ เนาะ มันมีผู้นำในหมู่ในคณะเนี่ย เหมือนกับป้อหลวงบ้านเนี่ย ป้อหลวงบ้านนี่เปิ้นมีไว้เยียะหยัง ปกครองลูกบ้านหมดอะ เวลาขโมยขโจรมา เอา วางแผน เอา แป๋งตูบโกศบ่ะ แป๋งตูบโกศ ลาดตระเวนเซาะหามันเนาะ เวลาเปิ้นผิดกั๋นกำเนี่ย ไปไก่เกลี่ยลูก ไปไก่เกลี่ยลูก ป้อหลวงนี่นะ มีความฮับผิดชอบหนักนะ ถึงแม้นว่าจาวบ้านบ่ฮู้จิตฮู้ใจ๋เปิ้นก็ต๋ามเต๊อะนะ ว่าคนคนเดียวจะหื้อมันเหมือนจิตเหมือนใจ๋ของจาวบ้าน ตึงบ้านมันไปมีเยียะใดเนาะ ใผบ่เกยเป๋นป้อหลวงกา ใผบ่เกยเป๋นตุ๊หลวงกา ตึงฮู้ เปิ้นเรียกว่าซองใส่เหยื่อขยะตังนั้นเอามาใส่นะ ศรัทธา ฮ้ายก็มีหั้นเนาะ ดีก็มีหั้นเนาะ มันมีสปะเนาะ แต่ป้อหลวงเปิ้นยังทนได้เนาะ ทนได้ แล้วก็ปกครองดูแลลูกบ้าน ถึงแม้นว่าเปิ้นจะออกป้อหลวงไปแล้ว เป๋นป้อหลวงตลอดกาลเนาะ ป้อหลวงแก้วเนี่ย ออกจากแก่แล้วยังเป๋นป้อหลวงอยู่นะ ป้อหลวงแก้วอะ เนี่ย กำนันก็เหมือนกั๋น กำนันก็ โอ้ กำนัน กำนันนั้น กำนันนี้เองน่ะ เปิ้นตึงกำนันตลอดกาลน่ะ กำนันนี่ปกครองดูแลตึงต๋ำบลเลย เหมือนกับเจ้าคณะต๋ำบลในก๋าน ศรัทธา เหมือนอั้นน่ะ เหมือนเจ้าคณะต๋ำบลน่ะ อันใดตี้ ลูกบ้าน บ่หลวงเนาะ แต่ว่าจัดก๋านบ่ได้ ต้องฮ้องกำนันมา อย่างว่าตุ๊หลวงก็เหมือนกั๋นน่ะ นะ เปิ้นก็ขึ้นอยู่กับเจ้าคณะตำบลเนาะ ศรัทธาเนาะ เนี่ย ดีเด่นของผู้นำนะ ก็คือดีเด่นตางก๋านพัฒนา ก๋านพัฒนาในหมู่บ้านเนาะ นำเอางบประมาณนั้นมาพัฒนา หื้อมีความเจริญรุ่งเรืองเหมือนกับเปิ้นกับตานเนี่ย ดีวัดวาเนาะ เอ้า ดีตางวัดตางวาก็คือมีศรัทธาอุปถัมภ์ค้ำจู นี่ จะไปละวัดละวาเนาะ ศรัทธาเนาะ ไปวัดไปวาก็ไปดูแลผ่อก้อย ซำเตื้อก็ บ่ได้มาวัดมาวาจัดมื้อไหน อันกะละมังหลวงนั่นจะมีอยู่บ่ตุ๊ เนี่ย ตี้แม่ตานน่ะ เนี่ย ไปเซาะหาของตานตั๋วเก่าอยู่โลเนาะ นะ ไปซำเตื้อคนเฮานี่มันเหมือนกั๋นเนาะ มีมันเหมือนกั๋น เวลาเปิ้นฟังเตสน์ฟังธรรมไว้เนาะ มีแม่หลวงคนนึ่งน่ะ เปิ้นอยู่ในวิหารน่ะ จัดหลาย เปิ้นฟังเตสน์แลงเอกอะ แกเขาตึง แต่ว่าฟังก็ฟังอยู่นะ ว่าเก็บก๊อกเก็บหยังบ่ได้ เก็บก๊อกหมาก มันก็เตียวไปหั้นเตียวนี่ ก็ฟังเหมือนกั๋นนั่นแหละ มันใจ้หยัง เป๋นตี้รำคาญเปิ้นตังหลายอะเนาะ ก็ฟังเหมือนกั๋น ใจ้ฟังในอย่างตี้ว่าลักษณะของก๋านฟังห้าอย่างนะกะ พระพุทธเจ้าเปิ้นเตสนาธรรมสักกรรมเนี่ย อุบาสกห้าคนมาฟังธรรมเหมือนกั๋นสักอย่าง ไปคนอย่างคนอย่างอะ คนนึ่งฟังธรรมไป แล้วก็อันฟังธรรมไปแล้วมันหื้อน่ะ ฟังเหมือนกั๋น ใจ้ฟังน่ะ ฟังธรรมไปหมูบเหงาหลับไปว่ะ เปียงว่าคนตี้ฟังธรรมไปแล้วก็เหงาหลับไปนี่ มันเกยเป๋นอันกบ เกยเป๋นกบนะ อยู่ในปอดในหูฟังไป ฟังกบอะเนาะ หมูบเหงาหลับไปว่ะ คนตี้สองฟังไป มือขีดดิ้นหลิ้นไป ฟังเหมือนกั๋น มือขีดดิ้นหลิ้นไปว่ะ ยันหลอกหยัง เลขหยังไอ้จ๊ะ เป๋นว่าจัดแล้วปางหลังนี่เกยเป๋นขี้เดินว่ะ ใส่เดินมาก่อน คนตี้สามฟังธรรมไปก็ปุโตโหนก็ไม้หลิ้นไปว่ะ เป๋นว่าจัดแล้ว เป๋นว่านอน เป๋นวอก แล้วคนตี้สี่นั้นฟังธรรมไปแหงนบ่เดินบ่ดาว เป๋นว่าเกยดูทำนาย ดูทำนายอันดาวต่างๆ นี่ว่ะ พระศุกร์เข้าพระเสาร์แทรก แล้วคนตี้ห้าฟังธรรมไปนิ่ม หลับต๋าฟังนิ่ม ตึมเดินดามหยังไป ฟังเอากระแสธรรมเข้าในจิตในใจ๋ เหมือนกับป้อออกศรัทธานี่กะเนาะ ฟังลักษณะมีสี่อย่างห้าอย่างตวยกั๋นน่ะนะ อันเนี้ยบางคนฟังธรรมไป เข้าวัดเข้าวา อุปถัมภ์ค้ำจูนนะ ก็ฟังธรรมไปก็จะไปเดิดกั๋นเน่อ ดาฟังธรรมอะนะ ธรรมตี้เปิ้นเตสน์อะ แล้วก็ดีขยันหมั่น ดีขยันหมั่นดู อันนี้ก็ว่า ดีประสบผลสำเร็จอันงดงาม นี่ อันนี้ก็เป๋นข้อคิดคำคมคารมตุ๊ลุงธรรม หนังสือป๊อปผญานะ ของท่านพระครูพิสุทธิ์ธรรมสุนทร เจ้าอาวาสวัดบ้านใหม่ หมู่ตี้ 1 ตำบลนครเจดีย์ อำเภอป่าซาง ขอบคุณหลายๆ นะครับเน่อ ก็เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมตังหลาย มีนักมีหลายเนาะ ตี้เปิ้นได้เอามามอบหื้อกับตุ๊ลุง ก็ว่ากั๋นไปเต๊อะนะ แต่พองหลิ้นพอง ก็เดี๋ยวก็จะมีข่าวสารงานบุญแถม อันนี้แถมกำเน่อ ศรัทธาเน่อ อันนี้แถมกำนึ่ง ตุ๊ลุงก็จดไว้เป๋นอย่างเป๋นอย่างนะ ข่าวสารงานบุญนี่ลืมไปวัดนึ่งเน่อ เปิ้นโทรมาว่านี่มันเป๋นวัดใด มันได้จดไว้ ก็เดี๋ยวก็ค่อยถามเพิ่มกำเนาะ อันนี้ก็มีศรัทธา เอาอันเฮางานแม่เพ็ญนำกำเนาะ เอาแม่เพ็ญขาวเตี้ยมาไหว้หน่อย เจ้าก็เปิ้นโทรมาบอกว่าชัดเจนดีเน่อตุ๊ลุง เพลงบ่าเก่าม่วนดี เอ้ยดู แม่เพ็ญนี่เปิ้นเป๋นผู้สื่อข่าวสายใต้ แม่เพ็ญขาวเตี้ยบ้านท่าช้าง เวียงหนองหล่องเนาะ ทำบุญกับวัดนี่เปิ้นว่ากู้เตอดูแม่เพ็ญนะ และเปิ้นมีเสริมแถมหน่อยนึ่ง แม่จัน แม่จัน เรือนใส เปิ้นแถมตังใต้แถมหน่อยนึ่งนะ เปิ้นว่านะ มีเก้าอย่างเนี่ย ไปทำบุญเก้าวัด มีหยังพ่อง เพื่อความเป๋นสิริมงคลเนี่ย ทำบุญเก้าวัด นึ่ง ไปวัดความคิด วัดความคิด คือว่าเดี๋ยวนี้ใจ๋เฮาคิดดีหรือว่าคิดฮ้ายนะ ก็เฮาไปทำบุญนี่ก็คิดดีเหมือนกั๋นหมดอะเนาะ คิดดีเหมือนกั๋น บ่คิดฮ้ายแล้วนะ เจตนาเฮาตกจกมาตาน ตะฮือก็ได้เป๋นบุญเฮาน่ะ 20 บาทก็ได้เป๋นบุญเนาะ นะ เปิ้นมีนักก็ฮอมนัก เฮามีน้อยก็ต๋ามบาทต๋ามแฮงเฮาเนาะ ต๋ามเจตนาเฮา เปิ้นได้บักได้แบนหรอก ดีความดี วัดความดีนั่นเหรอ นะ เจ้าวัดความคิด บ่าเดี่ยวนี้วัดความดี วัดความดีก็ว่าเกยมีดีหรือไม่ เนี่ย เฮาเกยมีดีก่อ เกยมีดีก่อ อี้นะ ดีตังใด เฮาเกยได้ทำบุญตี้หั้นตี้นี่ เฮาก็กึ๊ดว่า เออ เฮาก็เกยทำคุณงามความดีมานักมาหลาย เปิ้นขุดน้ำบ่อ ก่อศาลา แป๋งก๋ำแปง แป๋งวัดแป๋งวา เฮาก็เกยไปบริจาคนะ เกยไปสร้างคุณงามความดีอยู่เหมือนกั๋น นี่ อันนี้ข้อตี้สองเนาะ ข้อตี้สามนี่เปิ้นว่าวัดความดัน โอ้ ความดันสูงกาว่าความดันต่ำ ดูแลสุขภาพเต๊อะเน่อ ศรัทธาเน่อ บ่าเดี่ยวนี้โรคภัยไข้เจ็บมันมีหลายนะ ศรัทธา ในประจ๋ำตั๋วเฮาเนี่ย โรคภัยไข้เจ็บ บ่ว่าจะเป๋นโรคเก๊า เบาหวาน ความดัน ไขมัน โรคหัวใจ๋ โรคตับ โรคไต มันมีหมดอะนะ ต้องใส่ใจ๋ผ่อก้อยดูแลสุขภาพเฮาโตยนะ เรื่องวัฒนธรรมก๋านกิ๋นก็เหมือนกั๋นนะ ศรัทธา โรคภัยไข้เจ็บมันมาจากอาหารก็มีนะ จากก๋านกิ๋นเนี่ย ผักไม้ไส้เคือกั๋นปลอดสารพิษ เปิ้นพ่นยาก้ามสังกายเนาะ ก๋านพ่นยานี่เปิ้นก็มีอายุของเปิ้นนะ 7 วันก็เก็บเน่อ จำเตื้อมันเถิง 7 วันเปิ้นเก็บมามันงามดี ก๋านเฮากิ๋นมันก็ ตังสารพิษก็ไปสะสมในร่างก๋ายเฮา เมื่อก่อนนี่ ปะโต้ คนเฮามันจะเป๋นหยังดู ความดันก้ามหยังก้ามมันจะมีนะ เมื่อก่อนเนี่ยนะ โรคเก๊าเบาหวานเนี่ย มันมากำลุนนี่จ๊ะ เออ ฉะนั้นก็มันวัฒนธรรมก๋านกิ๋นนั่นแหละ ศรัทธา วัฒนธรรมก๋านกิ๋นเฮาเนี่ย ความดันเฮาสูงก้า ความดันเฮาต่ำก้า ถ้าว่าจะได้ก็วัดผ่อพองนะ ความดันสูงนี่ก็เอาลงง่าย หรือก็ความดันต่ำนี่เอาขึ้นยากเหมือนกั๋นนะ เปิ้นว่านะ อันนี้ก็ความดัน ต่อไปข้อตี้สี่ ความจ๋ำเนี่ย วัดความจ๋ำ วัดความคิด วัดความดี วัดความจ๋ำ วัดความจ๋ำนี่ ว่ามันจ๋ำดีหรือไม่ มีความจ๋ำดีเหรอ อย่างเฮานี่เหรอ ชอบขี้ลืมเหมือนกั๋นเนาะ ซ้ำเตื้อเฮาอันนี้ เฮา พวกเจ้าเฮาจะประกาศอันนี้ ลืมแฮะ ก็ขี้ลืมเหมือนกั๋นเนาะ ฉะนั้นก็ลืมหยังลืมได้ จะไปลืมกิ๋นยุกกิ๋นยาเนาะ หมอเปิ้นสั่งว่า เออ กิ๋นยาหลังอาหารเนี่ย เตื้อนี้ยาก่อนวิหารก่อน ตุ๊ลุงกิ๋นยาก่อนอาหาร มันขี้ลืมอะ ศรัทธา เป๋นคนบ้านก่อนนะ มันขี้ลืมอะ ขี้ลืมบ่ ขี้ลืมบ่ก็เนี่ย ก่อนอาหารน่ะ เอาไปใส่ในข้าวกล่องอะนะ เอาใส่ไว้ในกล่องข้าวหั้น ก็ไขข้าวกล่องกั๋นมัน โอ้ แต่ก็ลืมกิ๋นยานะ มันลืมผิดสักเตื้อ เฮ้ย เอาใส่ไว้ในข้าวกล่องกั๋น มันลืมลืมเนาะ อ้าว ข้อตี้ห้าเนาะ ศรัทธา วัดจิตวัดใจ๋มันแล้ว นี่ วัดจิตวัดใจ๋เฮา ตึงว่าเนี่ย วัดหัวใจ๋ หัวใจ๋เฮาติ้นต๋ามปกติก็ติ้นเร็วว่าติ้นจ๊า นี่ คนเฮานี่นะ สำคัญตี้จิตใจ๋ตึงหมดอะ ใจ๋เป๋นนายก๋ายเป๋นบ่าว มันมีบาลีอยู่กำนึ่ง มันหยังก็ มโนปุพพังคมาธัมมา มโนมยา มโนมยา อย่างนี้นะ เออ เฮาก็บ่ใจ้นักบาลีเนาะ ว่าตึงหมดตึงมวลในร่างก๋ายเฮาเนี่ย ใจ๋เป๋นใหญ่เนาะ จิตใจ๋เฮาเป๋นใหญ่เลยเปิ้นหมด แล้วก็ใจ๋เฮาสมบูรณ์ก็มันติ้นจ๊ากับว่าติ้นโวย เปิ้นผ่อปี้เนาะ ติ้นจ๊ากับว่าติ้นโวย ตึงวันเนี่ย หัวใจ๋นี่สำคัญนะ บางคนนี่ลิ้นหัวใจ๋โห่นะ หัวใจ๋มันมีสี่ห้อง เห็นบ่ศรัทธา เออ มีสี่ห้อง ฟังผ่องศรีเปิ้นฮ้องแล้ว สี่ในสี่ห้องหัวใจ๋ ฉันให้คุณหมด มันมี แพทย์เปิ้นก็ว่ามันมีสี่ห้อง หัวใจ๋เฮาจะปกติ บางคนเป๋นโรคหัวจิตหัวใจ๋ ศรัทธา หัวใจ๋ใหญ่หัวใจ๋โตก็มีหมดอะ บางคนก็ไป ลิ้นหัวใจ๋โห่ก้ายอะนะ ใจ๋เฮานี่มันปกติก้าจะใด หัวใจ๋นี่มันมีหน้าตี้หยัง สูบฉีดเลือดก้าหั้นเนาะ ปั๊มหัวใจ๋อะนะ สูบฉีดเลือดพ่องเนี่ย ใจ๋นี่มันเป๋นใหญ่เหลือเปิ้นหมด ถ้าใจ๋กึ๊ดไปตางดี ก็จะไปตางบุญตางกุศล ไปตางกิ๋นตางตานนี่เนาะ ถ้าว่าเฮาใจ๋ดีนะ ถ้าเฮาใจ๋ไปตางอกุศล ไปตางมืดตางบอด ก็จะไปตางอกุศล ไปตางลักขโมยก้ำนะก้ายอะเนาะ ไปตางนั้นเนาะ นะ ถ้าว่าใจ๋เฮาดี มันก็ตึงดีอะ ฉะนั้นก็เฮาต้องวัด เพราะว่าวัดหัวใจ๋เนี่ย หัวใจ๋เฮาตี๋นโวยก็ว่าตี๋นจ้านะ ต่อไปข้อตี้หก วัดสายต๋าเนาะ ศรัทธา สายต๋าเฮานี่ตั้งแต่ 50 ปี๋ขึ้นไปนี่นะ ศรัทธา เริ่มอะเนาะ เริ่มใส่แว่นกั๋นมา 50 60 ปี๋นี่นะ เดี๋ยวตุ๊ลุงก็ใส่แว่นนะ กำใส่แว่นนี่ เออ หมดท่าเนาะ กั๋นว่า อันตุ๊ลุงเตสน์ธรรมหื้อกำเนาะ เอ้ยนะ กั๋นไปบ้านเปิ้นเมืองเปิ้นนี่นะ กั๋นว่าเฮาบ่ได้ใส่แว่นไปนะ เออ มีหวังอะ บ่ได้ใส่อะ บ่ได้อ่านอะ สายต๋าของเฮานี่มันเป๋นตี้แน่นอน สักวันก็เอาต๋ากับ สุมาเนี่ย ต๋ากับตี๋นนี่มันทะเลาะกั๋น มันสามัคคีกั๋นอะ มากกว่าต๋าก็ว่าต๋านี่เป๋นใหญ่กำแล้วแหละ นี่ ต๋าปาหื้อตี๋นไป นี่ ตี๋นก็ว่าหื้อต๋าเหมือนกั๋น ถ้าตี๋นไปต๋าไปหันเนี่ย มันเถียงกั๋นอะ เอาเข้าเถียงกั๋นเนาะ ต๋าก็เลยหลับต๋าอยู่เฉยๆ ตี๋นก็เตียวไปก็ตกเหวต๋าย มันก็ตึงสอง ตึงต๋าตึงตี๋น มันมีกำกรอนไว้นะ มีกำกรอนไว้เหมือนกั๋นนะ วัดสายต๋าเนาะ สายต๋าเฮาสั้นก็ว่าสายต๋าเฮายาวนะ เจ็ด วัดสังขาร นี่ อันนี้สำคัญนะ สังขารของคนเฮาเนี่ย มันหย่อนก็ว่ามันยานมันตึง มันมีหั้นหมดอะ สังขารของเฮานี่นะ มันมีดู วัยของเฮานี่มันมีเป๋นวัย เป๋นวัย ศรัทธา วัยเตาะแตะตุ่มเต็มเนี่ย เดี๋ยวเปิ้นจั่งว่า อาจ๋ารย์เขาเปิ้นจั่งว่า เปิ้นว่าวัยของคนเฮานี่นะ วัยนี่มันมีสี่ ก็เนาะ เฮาจะต้องได้ปึงนะ วัยตี้นึ่งนั้นก็ปึงอายุตั้งแต่ 1 ขวบเถิง 15 ขวบนะ อันนี้ต้องปึงปอปึงแม่อยู่นะ ตี้ว่าจะต้องศึกษาฮ่ำเฮน กิ๋นกับปอกับแม่อยู่ แล้วก็วัยพบ วัยพบนี่ก็เป๋นหนุ่มเป๋นสาวแล้วเนาะ กิ๋นแขกแต่งงานกั๋นไปอ่ะ 16 เถิง 24 นี่ ได้กิ๋นแขกแต่งงานกั๋นไป วัยเพียรก็ 25 เถิง 59 ดู วัยเพียรนะ อันนี้ก่ำลังสร้างฐานะเนาะ สร้างฐานะ มีครอบมีครัว มีลูกมีหลานมาแล้วนะ สร้างฐานะครอบครัว สร้างหอสร้างเฮือนมาละนะ แล้วก็แถมวัยนึ่งลอ วัยตี้สี่ วัยพัก วัยพราก เนี่ย วัยพัก วัยพราก มีสองอย่าง ตั้งแต่ 60 ปี๋ขึ้นไปนะ วัยพัก 60 ปี๋นี่เปิ้นตึงปลดราชก๋านแล้วซะนะเนาะ ตางราชก๋านเนี่ยเปิ้นปลดละ แล้วก็เป๋นคนเฮานี่ก็ซ้ำเตื้อก็ยั้งก๋านยั้งงานกั๋นแล้วเนาะ กิ๋นกับลูกกับเต้าไป วัยนี้วัยพักละ วัยพักผ่อนละ ร่างก๋ายเฮาอ่อนแอไปแล้วนี่นะ เกยกิ๋นเกยหยังเกยได้นักหนาปาป่าน ก็เลยลดลอยถอยไป วัยพัก วัยพราก วัยพรากก็ 60 ปี๋ขึ้นไปอะนะ อย่างมันมีวัยแหมสี่วัยนี่ วัยเตาะแตะ วัยเตาะแตะนี่ละอ่อนอยู่ เป๋นละเด็กละอ่อนอยู่ วัยเต่งตึงนี่เป๋นหนุ่มเป๋นสาวละ วัยตรงเตงนี่ เริ่มเฒ่าแก่แหลมหมอนละนะ วัยตูมตามต้องตาย มีสี่วัยด้วยกั๋นนะ ศรัทธานะ อันนี้ก็คือเป๋นวัย เจ้าว่าเถิงไหนเนี่ย วัดสังขารเนาะ วัดสังขารมันตึงหรือว่ามันยาน ต่อไปก็วัดสันดานเฮานี่ สันดานนี่มันเป๋นกำก๋างๆ เนาะ อย่างนั้นนี่กะ อย่างกำนี่กะ กำนี่ก็คือกำก๋างๆ นะ ศรัทธา บ่ดีบ่ชั่ว ถ้าว่ากำดีเปิ้นเรียกว่ากุศลกรรม ถ้าว่ากำบ่ดีเรียกว่าอกุศลกรรม คือกำดำเนาะ แล้วก็อย่างสันดานเนี่ย สันดานดีก็มีดู สันดานชั่วก็มีนะ อย่างว่าสันดานเนี่ย บางทีก็ว่ามันดีก่อ หรือว่ามันชั่วเอ้ยนะ สันดานดีเฮาก็ไปตางกิ๋นตางตาน สันดานชั่วเฮาก็ไปตางลักตางจกอย่างบ่เนาะ ข้อสุดท้ายแล้วเนาะ ศรัทธาเนาะ ข้อตี้เก้านะ วัดหัวใจ๋ วัดหัวใจ๋ ว่าหัวใจ๋เนี่ยมันต่ำก็ว่ามันสูง วัดหัวใจ๋มันต่ำก็ว่ามันสูง มานะ หัวใจ๋ของคนเฮานี่มีสี่ห้องนะกะ วัดหัวใจ๋มันต่ำว่ามันสูง ถ้าว่าเก้าข้อนี่นะ ศรัทธา มีเก้าข้อ โอ้ มันอย่างใดเนี่ย เดี๋ยวก่อนเน่อศรัทธาเนี่ย เอ๊ะ เสียงนี่เหมือนว่าแล้วกะ เดี๋ยวกิ๋นน้ำก่อนเดี๋ยวนะ แหไปได้ดีว่ะ มันจะ อันนี้ก็ทำบุญเก้าวัดเน่อศรัทธาเนาะ ของแม่เพ็ญ แล้วก็ของแม่จันเลิศใส เปื้อความเป๋นสิริมงคลนะ เฮาต้องวัดผ่อความในต๋นในตั๋วเฮาอะ ตึงวันนี้ร่างก๋ายเฮาปกติก่อ ได้กิ๋นหยูกกิ๋นยา บางคนกิ๋นหยูกกิ๋นยานะ เปิงยาเนาะศรัทธา ก็บ่ได้กิ๋นยาก็เยียะก๋านบ่ลุกอี้ก็มีนะ แต่ตุ๊ลุงก็กิ๋นเป๋นเติมนะ เวลาจะไปกิ๋นไปตานไก๋ๆ นะ อย่างวันเนี่ย กิ๋นยาหื้อหน่อยนะ หื้อมันเตียวมอนะ ลุกมอเตียวมอ ยานี่มันก็เป๋นตี้เปิงนะ ถ้าอยู่ดีกิ๋นได้มันจะกิ๋นนะ ยาความดันหยังก็ตึงบ่ได้กิ๋นแล้วเนาะ ฉะนั้นก็เจิญทำบุญเก้าวัด นึ่ง วัดความกึ๊ดนะ ว่าความกึ๊ดของเฮาเนี่ยกึ๊ดดีหรือว่ากึ๊ดฮ้าย สอง วัดความดี ว่าเฮาเกยมีดีหรือไม่ สาม วัดความดัน ความดันเฮาสูงกับว่าเฮาต่ำ สี่ วัดความจ๋ำเน่อ ว่าเฮาจ๋ำได้ดีก่อ จ๋ำได้ไม่รู้ มีความจ๋ำดีหรือไม่ ห้า วัดหัวใจ๋ อันนี้สำคัญเน่อ หัวใจ๋เฮาเต้นโวยหรือว่าเต้นจ๊า หก วัดสายต๋า สายต๋าเฮาสั้นหรือว่ายาว นี่ เจ็ด วัดสังขาร สังขารเฮามันตึงหรือว่ามันยาน ตึงวันนี้มันจะหื้อไว้นะ สังขารคือร่างก๋ายของเฮาเนี่ยนะ มันตึงกับว่ามันยาน แล้วก็วัดตี้แปด วัดสันดาน สันดานดีหรือว่าสันดานชั่ว นี่ ข้อสุดท้าย ข้อตี้เก้า วัดหัวใจ๋ หัวใจ๋เฮามันต่ำกับว่ามันสูงนะ ใจ๋เฮากึ๊ดวันเนี้ย เฮากึ๊ดสูงกึ๊ดต่ำไหมนะ เนาะ ผู้ใดหากเข้าใจ๋ครบทั้งเก้าวัดแล้ว ผู้นั้นย่อมเจริญรุ่งเรืองแน่นอน นี่ อันนี้ก็เป๋นกำวัดเน่อ เก้าวัดตวยกั๋นศรัทธา ได้เอามาอู้มาเอิ้นกับศรัทธาญาติโยมตังหลายเนาะ หื้อกับศรัทธาญาติโยมปี้น้องบ้านเฮา ได้อู้ได้จ๋ากั๋นไป ปอสมควรจะได้ประกาศข่าวสารงานบุญก่อนเนาะศรัทธาเนาะ ประกาศข่าวสารงานบุญ ก็เดี๋ยวจะลืมไป ก็เดี๋ยวก่อน ก็เดี๋ยวก่อน วันนั้นก็ตางงาน เปิ้นมาทำบุญ ก็เจริญปอนขอบคุณครับ ปอครูเกษมปัญโญ พร้อมกับครอบครัวเนาะ ปอหลวงเปียกตวย เปิ้นมาแวะขึ้นมาบนดอยนี่ ร่วมทำบุญ 200 บาท ยินดีอาจ๋ารย์ปอครูเนาะ เกษมปัญโญ บ้านห้วยปันจ้อย แล้วก็เจริญปอนขอบคุณแม่หลวงโนน พรหมมาแบน วันนั้นก็ประกาศตอนแลงประกาศว่า เจ้าของเปิ้นบ่ได้ยิน เพราะว่าตอนนั้นนี่ไฟหินเปิ้นบ่ดีเตอ เดี๋ยวนี้ดีแล้วเนาะ เจริญปอนขอบคุณครับ แม่หลวงโนน แม่อุ้ยหมอนนวลนะ พรหมมาแบน อายุ 103 ปี๋นะ บ้านเลขตี้ 130 หมู่ 8 บ้านป่าเบาะ ตำบลแม่แลง อำเภอป่าซางเน่อ หลวงหม่อนก็ฮ้อมา 200 บาท ยินดีนะหลวงหม่อนเน่อ เจริญปอนขอบคุณปอเลินตอกสิ้นนะ ปอหมอเจริญนะ พรหมมาแบน เปิ้นมาตอกสิ้นเนาะ นะ วันนั้นเปิ้นมาตอกสิ้นถวายตุ๊ลุง ตุ๊หลับไปวอยๆ ปี้หนานดิบ บริจาคก้าน้ำก้าไฟก้ากัณฑ์เตศน์ตวย 200 บาท ยินดี เอาอัน เอาผักบุ้งมาหื้อตวยว่ะ โธ่ โอ้โห ข่าวว่าตุ๊ลุงเขามักผักบุ้งไว้นี่ เอาผักบุ้งมาหื้อตวย เอาลำไยมาหื้อกิ๋นตวยว่ะ ขอบคุณเน่อปี้หนานดิบ แล้วก็ลูกของเปิ้นน่ะ อาจ๋ารย์หยังก่อ อาจ๋ารย์เปิ้น ลูกของเปิ้นก็ทำบุญมาตวย 200 บาทเนาะ ขึ้นเอาไว้หื้อในปู้นน่ะ ลูกของเปิ้นน่ะ เปิ้นได้เป๋นครูโดยสมบูรณ์เลยนะเนาะ ขอบคุณเน่อกับศรัทธาตี้ร่วมทำบุญไป ต่อไปประกาศข่าวสารงานบุญก่อนเนาะศรัทธาเนาะ วันตี้ 23 สิงหาเน่อ 63 ก็ตังวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยมีเมตตาบารมีธรรม หลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสเน่อ พร้อมด้วยคณะศรัทธาวัดศาลา ทุกครัวเรือนนะ เปิ้นก็ทำบุญทักษิณานุปทานอุทิศถวายกับครูบาเจ้าอินตา กู้เดือนน่ะ ของวันตี้ 23 อย่างใดเนี่ย ก็เรียกว่าแปลกกั๋นเลยว่าเนี่ย เอ๊ะ อย่างใดน่ะ เปิ้นตานหื้อกับครูบาเน่อ พระครูพิพิธปุญญาภิรัตน์ ในวันตี้ 23 นี่ก็ไปฟังธรรมมาทีกั๋นนะโยมเนาะ ครูบาวัดห้วยไค้ ต้าไค้ จากแม่ริม เปิ้นจะมาเป๋นองค์เตสน์เนาะ วันตี้ 23 สิงหานี่นะ แล้วก็เจ้าภาพก็ได้รับเมตต๋าจากคณะศรัทธาวัดสันทราย ต๋ำบลหนองแก๋วเนาะ เนาะ แล้วก็ ต๋ำบลหนองควายก่ะ แล้วก็ปี้น้องศรัทธาวัดศาลานี่เปิ้นจะมีงานทอดผ้าป่าตวย เวลาบ่าย 2 โมง 3 โมงเนี่ยนะ มีอยู่ 15 ตุ้นตวยกั๋นเนาะ ศรัทธาเนาะ ไปกิ๋นไปตานกั๋นเนาะ ตี้วัดศาลา ต๋ำบลน้ำแพร่ ไปฟังเตสน์ฟังธรรมตวย แล้วก็ข่าวสารงานบุญต่อไปก็มีวันตี้ 17 ปุ้นเนาะ ศรัทธาเนาะ ตุ๊ลุงประกาศวันตี้ 11 ว่ะ ตี้เปิ้นจะมีกฐินอาจ๋ารย์วรรณชัยนะ วันตี้ 17 เนาะ ตุลาเนาะ ตุ๊ลุงประกาศผิดไปวันตี้ 11 ว่ะ ตี้วัดพุทธศรีคีรี ขุนแปะปุ้นนา เปิ้นจะมีกฐินวันตี้ 17 ตุลา วันตี้ 24 ตุลาก็ตี้วัดพระธาตุดอยน้อย วันตี้ 22 ตุลาก็กฐินตี้วัดหนองผาขาว วันตี้ 25 ก็ตี้วัดม่อนห้วยแก้วเนาะ เปิ้นจะมีกฐินนะ วัดศาลาเหมือนวันตี้ 8 กั๋นเนาะ วันตี้ 8 ตุลาเนาะ บ่ได้จดลุงสักกำ แล้วก็วันตี้ 12 เนี่ย ศรัทธาญาติโยมตังหลาย 12 ก็ 12 นี่เปิ้นจะมีงานตานผ้าป่า ตานผ้าป่าตี้วัดไร่พัฒนารามเนาะ ต๋ำบลเดียวกั๋นเนี่ย เปิ้นจะมีตานผ้าป่า สมทบทุนในก๋านสร้างวิหารเนาะ สร้างวิหารของวัดไร่พัฒนาราม ต๋ำบลดอยหล่อ เขต 1 อำเภอดอยหล่อเฮาเนี่ยนะ ภาคก๋างวันนี่ก็ประมาณสัก 15 นาฬิกา บ่าย 3 โมง เปิ้นจะตอดผ้าป่ากั๋น ผ้าป่านี่ก็เป๋นผ้าป่าลำไยพืชผลต่างๆ เนี่ยเนาะ ป้อก๊าแม่ขายเปิ้นก็จะมาตอดผ้าป่าตวยกั๋นนะ แล้วก็เมื่อค่ำยามคืนก็ไปฟังเตสน์ฟังธรรมกั๋นเนาะ เมื่อคืนวันตี้ 12 นั่นก็ 2 ทุ่ม โดยคณะสงฆ์ต๋ำบลดอยหล่อ เขต 1 อ่ะ เปิ้นก็จะไปโฮมโตกั๋น และไปฟังเตสน์ฟังธรรมพร้อมกับคณะศรัทธา ได้รับเมตต๋าจากองค์เตสน์พระครูใบฎีกาสมศักดิ์ ปิยวรรณโน นะ ตักแม่ริมก็จะมาเตสน์เนาะ ก็ไปฟังเตสน์ฟังธรรมกั๋น โดยองค์การ โดยองค์การบริหารส่วนต๋ำบลเนาะ ท่านนายกว่าตี้ร้อยตรีสุรพงษ์ กาบวังเนาะ เปิ้นเขียนมาว่าอี้ดอก รายการหน่วยโครงการพรรษาสัมพันธ์ธรรมสัญจร หมู่บ้านแสนสุข ทุกคนมีศีลธรรม เนี่ย โดยท่านนายกว่าตี้ร้อยตรีสุรพงษ์ กาบวัง เปิ้นสนับสนุนงบประมาณมากู้ปี๋กู้ปี๋นะ แล้วก็วันตี้ 12 สิงหา ก็คณะสงฆ์เปิ้นก็จะตอดกฐิน ตอดผ้าป่า สมมาเถอะ ตอดผ้าป่าสามัคคีเนาะ ของคณะสงฆ์เฮานะ ตี้อำเภอดอยหล่อเฮานี่ก็จะตอดกั๋นตี้วัดพระธาตุโขงขาว วัดพระธาตุโขงขาว ซึ่งเปิ้นก็จะตอดกั๋นในเวลาต๋อนบ่ายเนาะ คณะสงฆ์เฮาทุกวัดทุกอารามสำนักตี้พักสงฆ์ ก็จะไปโฮมโตกั๋นนะ ตี้วัดพระธาตุโขงขาว อันนี้จะได้เป๋นอันกองทุนของคณะสงฆ์กั๋นต่อไป 12 เนาะ ทุกวัดทุกวาก็ไปโฮมกั๋น แล้วก็ 1 2 3 เนาะ 1 2 3 กันยาก็เจิญโฮมพิธีลอยพระอุปคุตประจ๋ำปี๋ ตี้วัดแม่อายโหลงเนาะ อำเภอแม่อายปู้นนะ ฝางปู้นนะ ศรัทธาเนาะ ตึงสามอำเภอ บ่ว่าจะเป๋นอำเภอฝาง อำเภอแม่อาย อำเภอไชยปราการนี่ เปิ้นจะมาโฮมกั๋น 1 2 3 กันยา โอ้ย ใค่ไปแอ่วกั๋นเนาะ ปี้น้องไตก็มีหลาย เป๋นงานประจ๋ำปี๋เปิ้นเนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูวิธานธรรมโสภณ หลวงป้อเจ้าคณะอำเภอแม่อาย วัดแม่อายโหลงเนาะ วัดนี้ตุ๊ลุงก็เกยไปนอนละ กับเจเจ กับไอ้นิกร ปี้สวยเขา ต่อไปก็งานโฮมทำบุญ อันนี้เป๋นงานโฮมทำบุญ เจิญร่วมทำบุญ อันนี้ของอันอาจ๋ารย์มหาเนาะ เจิญร่วมทำบุญอายุวัฒนมงคล 56 ปี๋ แล้วก็งานธรรมสัญจรบวรเคลื่อนที่ โครงการหมู่บ้านรักษาศีลห้า ครอบครัวอบอุ่นด้วยคุณธรรม ของคณะสงฆ์หน่วยอบรมประชาชนประจ๋ำตำบลมะกอก ณ ตี้วัดจ้างก้ำเนาะ จ้างก้ำนี่ก็ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูนนะ ซึ่งเปิ้นจะมีงานธรรมสัญจรนะ แล้วก็ตอนเจ๊านี่เปิ้นก็จะมีงานทำบุญสืบจะต๋าตวยอายุวัฒนมงคลของต้านพระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรมแปดประโยคเนาะ ครบอายุ 56 ปี๋เนาะ ศรัทธาเนาะ อาจ๋ารย์มหานี่เปิ้น 56 ปี๋ ก็ขอเจิญศรัทธาลูกศิษย์ลูกหา คณะศรัทธาญาติโยมสายบุญตังหลาย ไปร่วมทำบุญ ตอนเจ๊าก็มีก๋านสืบจะต๋าอายุวัฒนมงคลนะ หลังจากนั้นก็ฉันเพล ใผจะไปเปิดโฮงตานก็เจิญได้ แล้วก็ใผ ต๋อนบ่ายนี่เปิ้นจะทำบุญทักษิณานุปทานเนาะ อุทิศถวายหื้อกับครูบาอาจ๋ารย์ แล้วก็ต๋อนเมื่อคืนเฮาก็ไปฟังเตสน์ฟังธรรมกั๋นนะ เปิ้นก็จะมีธรรมสัญจร ฟังธรรมเมื่อคืนตวยเนาะ ต๋อนนี้มาก็มีวันตี้พูกนี้กั๋นเนาะ ศรัทธาเนาะ จะมีพิธีในก๋านร่วมทำบุญบรรจุพระบรมสารีริกธาตุ แล้วก็วัตถุมงคลตี้วัดดอนจืนเนาะ ศรัทธาเนาะ พระธาตุเจดีย์ชเวดากองจำลองเนาะ เปิ้นจำลองมาจากเมืองม่านพม่าเหมือนกั๋นนะ ศรัทธาเนาะ ไปกิ๋นไปตานกั๋น ใผมีวัตถุมงคลต่างๆ บ่ว่าจะเป๋นพระประจ๋ำวันเกิดเฮาก็ดีนะ ตี้บ่ใหญ่บ่น้อยเนาะ เขียนจื้อติดฐานนั่นเห แล้วก็เฮาก็เอาไปบรรจุในวันพูกนี้เนาะ ซึ่งวันพูกนี้ก็เจ้าภาพเก๊าก็คุณแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้ว คุณนงรักษ์ กิ่วแก้ว พร้อมด้วยบริษัทห้างร้านต่างๆ พร้อมด้วยญาติปี้น้องของเปิ้นเนาะ ปี้น้องตางดงหลงได้ไปหลายอยู่เนาะ ตางป้อหลวงสมบัติเขาน่ะ ต้านอาจ๋ารย์ ต้านพระครู อาจ๋ารย์มหาจำลองเขาเนี่ยนะ จะไปกั๋นหลายอยู่ ก็เจิญเนาะ ศรัทธาญาติโยมตางสายตางบ้านโฮ่งเมืองลี้หยังก็ดีนะ ไปร่วมทำบุญกั๋น แต่วันนี้ตุ๊ลุงก็จะได้เดินทางล่วงหน้าไปก่อน วันพูกนี้เนาะ ศรัทธาเนาะ ไปร่วมทำบุญกั๋นนะ บรรจุพระบรมสารีริกธาตุ พระธาตุเจ้าจำลองจากประเทศม่าน เมืองม่านพม่าปู้นเนาะ อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมนี่เปิ้นก็เดินทางไปปู้นละนะ แล้วก็ต้านเจ้าอาวาสก็ต้านอาจ๋ารย์ใบดี ต้านพระปลัดนะ ณัฐพงษ์ ตุ๊ปี้นัทเขา แล้วก็ตางตุ๊ลุงทอนเขา ครูบาเดชเขาเนาะนะ อ้าว แล้วก็งานต่อไป งานต่อไป โอ้ มีแล้วกั๋นเนี่ย งานเสี้ยงแล้วกั๋นนะเนี่ย โอ้ย เสี้ยงเว้ยฮะ โอ้ ถ้าว่าบ่ได้อ่านอันใดก็สุมาเด้อเนาะ ศรัทธาเนาะ ถ้าว่าบ่ได้อ่านอันใดเตื้อก็บ่ได้ลงในสิ้นสักกำ ข่าวสารงานบุญต่างๆ ของครูบาอาจ๋ารย์ ตี้เปิ้นส่งมาขอประกาศนี่นะ ประกาศข่าวสารงานบุญหื้อกับตางครูบาอาจ๋ารย์ไปเป๋นตี้เรียบร้อย ก็ฉะนั้นก็ขอบอกประกาศหื้อศรัทธาญาติโยมเนาะ นะ กิ๋นตานตี้ไหนก็ดี ก็ไปร่วมกิ๋นร่วมตานตวยกั๋น บ้านเฮาก็ดีนะ อย่างวันตี้ 12 เนี่ยเป๋นวันแม่ หลายวัดหลายวาตี้เปิ้นจัดกิจกรรมตานผ้าป่าก้ามสังฆาอี้นะ ก็หลายตี้หลายตาง ตางวัดตางวาตานผ้าป่าก็ไปเนาะ เจริญปอน เจ้า ไหว้สาเจ้า หน่อยเน่อ ต๋อนแรกยายก็ว่าเอาก่อน 2 สิงหาเนาะ เดี๋ยวพอดีก็อยากเขียนนั่น ก่อนนั่น ก่ำลังเขียน 4 โมง 10 นาที เขียน 7 นาที ถามสลาสลวยก็ขอสุมาตวยนะเจ้า 2 สิงหา เอาอาพี่น้องตี้อยู่เขตของล้านนา ตี้วัดดอนจันทน์ 12 สิงหา ขอเจิญกั๋นมาทำบุญกั๋นเจ้า ไปกั๋นนักๆ ป้อแม่แก่เฒ่า ต๋อนบ่ายเน่อเจ้า วัดจุพระธาตุ มีเตื้อเดียวเน่อ จักไปหื้อตาน บรรจุพระธาตุเจดีย์ ไปร่วมทำบุญสุขี ขอหื้อโชคดีเหมือนกั๋นกู้ผู้เหมือนกั๋นกู้ผู้เจ้า เจ้า วันนี้ป้าน้อยก็เมินเน่อ ป้าต่อยอุบัติเหตุ เถิงได้เมินสักกำนะเจ้า ขับรถไปจุนโอกาส เจ้า โอ้โห เดี๋ยวผมไปเยียงรายเปิ้นนอนมายาคืนเดียวนะเจ้า วันนี้กำยองวันละกำนะเจ้า กำว่าอย่าหลายปากนะเจ้า ภาษาไทยแปลว่า อย่าหลายขนาดนะเจ้า หรือว่ามีหลายอย่างนะเจ้า ไหว้สาเจ้า อ้าว ขอบคุณแม่น้อยเน่อ แม่น้อยกาดนัดเนาะ บ้านดอนหลง เจริญปอน ไหว้สาครับ น้องเบล ครับ วันนี้ฟังอยู่เน่อ น้องเบลนักร้อง มาฟังตี 4 นะ บ่ใจ้ฮู้ว่าตุ๊ลุงจะตันไหนวะเนี่ย อ๋อ อัน พอดีได้แตนเปิ้นน่ะ อ๋อ อาจ๋ารย์เปิ้นนั้นส่งไลน์มา เปิ้นโทรมาขอแตนกำเนิด เดี๋ยวเปิ้นก็จะออกรายการต่อตุ๊ลุงเนี่ยกะ ครับ ก็ไหว้สาเน่อ ท่าน เป๋นก๋ำลังใจ๋ครับ เจริญปอน กันแต่เมาให้ตึงหมดก็มันอาจจะยาวลงไปกั๋นเนาะ เหลือตุ๊ลุงนี่ เอ๊ะ วันนี้เป๋นอย่างใดอะ เจริญปอน ไหว้สาเจ้า แม่ย้อยสันทรายอะ อ้าว จ๋ำนี่เนาะ จ๋ำได้แล้ว แม่บัวพัดเนาะ โอ้ มา เอาออกได้เป๋นติ๊ดแล้วกะเจ้า เออ ก็ดีแล้วเนาะ สถานีดังฟังชัดดีเนาะ เออ เมาไปเมามา อ๋อ แต่ว่าตุ๊ลุงยังบ่ออก ไล่ไปไล่มาขยาย เออ วันนี้ได้ออกแตนเปิ้น เดี๋ยวนี้มันเสาเปิ้นดีแล้วเหรอ ใสแจ๋วเนาะ เจ้า ชัดเจนดี เออ อ๋อ บ่ม่วน บ่ได้ฟังตุ๊ลุงเขาอะ ก็นี่ เดี๋ยวนี้ก็ได้ยินตลอดอะกะ พูกก็ถ่ายฟังเปิ้นถ่ายทอดเน่อ เจ้า เออ ถูกอะเจ้า เออ พูกอะ เปิ้นได้ถ่ายทอด ปี้นันคำมูล อันนี้กะเบอร์เนี่ยกะ อันตี้สถานีเนี่ยกะ เจ้า แล้วก็วันตี้ 31 ก็ถ่ายทอดเหมือนกั๋น ตี้วัดจ้างก่ำนะ จ้างก่ำก็ถ่ายทอดเหมือนกั๋น 31 วันธรรมสัญจร วันเกิดเนาะ วันเกิดท่านอาจารย์มหา ขอบคุณแม่บัวพัดเน่อ เจ้า เออ แม่ย้อยสันทราย เจริญปอน เจริญปอน เจริญปอนเจ้า นมัสการค่ะ จากดอยน้อยพัฒนาหนองหานสันทรายนะคะ ดอยน้อยพัฒนาเนาะ เจ้า อันขอให้ตุ๊ลุงเดินทางปลอดภัยเน่อ โอ้ ไป ขอบคุณหลายๆ โมทนาบุญด้วยนะคะ โอ้ ยินดีหลายๆ เน่อ หนองหานสันทรายเนาะ สันทราย ค่ะ นมัสการจ้า เจริญปอน สาธุ สาธุ เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ มาแล้ว ป้อน้อยบุญปัน ครับผม เสียงแหบไปตี้ไหนอะ เมาสองสามเวลารอดแต๊ เออ อัน เออ ดี เดี๋ยวอาจารย์เปิ้นเนื้อต่อเนี่ยกะ ครับผม ตุ๊ลุง อมยานักๆ หน่อยตุ๊ลุง เออ นั่นกะ เอ๊ะ การทำจัดรายการขึ้นเป๋นอย่างไหนนะ เออ เอ๊ะ วันนี้ อมยา อมยาไว้ แล้วก็นี่จะไปเอาไมค์ใก้แล้วไป เออ ถ้าแต่อันเนาะ มันดูดแต๊ เอาห่างจากฝ่ามืออะตุ๊ลุง ไมค์ห่างปากตกฝ่ามือ อันไมค์มันดูดเสียงเนาะ เออ ถ้าแต่แต๊เน่อ ถ้าแต่แต๊ เพราะอัน ยังบ่ทำกล่าวมา เออ ขอบคุณเน่อ สาธุ ครับผม ครับ ไหว้สาครับผม เออ ขอบคุณป้อน้อยตวยเน่อ แนะนำเนาะ เออ มันเสียงแหบ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่ไข่แก้วก็มึนนะแกเน่อเนาะ เจ้า มึนนะแก แม่หัวหาง โอ้ อยู่เน่อเจ้า บก ห้า เจ้า นอนฟังอยู่นะจ๊ะ เออ ดีกะ โทรกั๋นนะจ๊ะ โทรกั๋นมันม่วน ฉันได้ฟังตุ๊เจ้านี่ โอ้ มันอยู่ มันม่วนอะ มันฟังอะ ม่วนอกม่วนใจ๋ สบายอกสบายใจ๋เนี่ยตุ๊ลุง ป้าไข่แก้วฟังคืนไหน คืนนั้นน่ะ ไอ้นั่นน่ะ ไอ้ วัดห้วยตองสักอะ แดนดิน แดนดิน อ๋อ แดนดินถิ่นล้านนา โอ้ เสียงเปิ้นไปไก๋แต๊กะเนาะ จ้ะ ชัดเจนดี ใสแจ๋วเลยจ้ะ อ๋อ ยังโกรธจ้ะ เออ ดีกะ ขอบคุณ เจ้า ป้าแก้วหลายๆ เน่อ ป้าแก้ว โอ้ย สาธุ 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 แม่ป้าไข่แก้ว วงคำ บก ห้า ตำบลนครเจดีย์เน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่ฟองมาละ แม่ฟอง ปงดอน ตันเปิ้น ปงดอน แจ้ห่ม ฟังอยู่เลย เดินทางปลอดภัยเนอะตุ๊ลุงเนอะ โอ้ ขอบคุณแม่ฟองนักๆ เนอะ เจ้า แม่ฟอง ว่าตรงนี้เลยก็โทรไปหาน้องออนแล้วก็วางละ โอ้ เอาใจ๋ไป ดีก่ะ ปงดอนแจ้ห่มเนาะ ขอบคุณแม่ฟองนักๆ เนอะ เจ้า ใจ๋เนอะ โอ้ สาธุ สาธุ ยายพรเนาะ ร่องงัวแดงอะ ฟังกั๋นอยู่ก่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ เจ้า นี่ก้า แม่หยังก่อ แม่ศรีทรเจ้า นั่นน่ะ มันคือลุงอะ แม่ศรีทร ศรีทร ชัยปราการเจ้า ชัยปราการน่ะเนาะ แม่ฟังเจ้า เจ้า อันก็เจ้าละเจ้า ได้ไปตวยเปิ้นเหรอ เจ้านี่ได้ ฮะ แม่ได้ไปตวยเปิ้นเหรอ พูกอะ แม่ศรีทร วันนั้นว่าแล้วนะ เดี๋ยวดูขอกั๋นเนาะ ขอกั๋นเนาะ เจ้า แม่ฟัง ได้ผัดผักบุ้ง ผักบุ้งกับเจ้า เจ้าเนี่ย ฮะ ผัดผักบุ้งเปิ้นได้ผัดผักบุ้ง แก๋งผักบุ้งเนี่ยจ้ะ โอ้ แล้วให้วันนั้นแล้วเหรอ เปิ้นเอาผักบุ้งมาผัดวันนั้นน่ะ ป้าน้อยเขามันนี่จางเยะฮะ มันเอาใส่น้ำมันแล้วก็เอามาใส่ฟุ่มไว้ในบนไฟลุกจะโลจะโลก็เป๋นไฟไหม้อัน เป๋นอันค่านี่เมียเนี่ย แล้วก็กั๋นว่ะ ผัดไฟแดง ผักบุ้งไฟแดง นั่นก่ะ มาใส่แก๊สโด โอ้ ฟุ่มมันในบนเฮาบ่ตกใจ๋ เปิ้นอย่าเปิ้นลองเฝ้าแหละ แล้วก็ก็ว่ามันนั่นน่ะ มันนั่นน่ะโมนมาได้ เจ้า ฟังแต่เจ้าละเจ้า หื้อกำลังใจ๋กั๋นเนาะ อ๋อ ขอบคุณแม่ศรีทรหลายๆ เนอะ ชัยปราการเนาะ เจ้า สาธุ สาธุ สาธุเจ้า มีเวลาโอกาส พวกก็มากิ๋นมาตานตวยกั๋นเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุงเจ้า โอ้ แม่จันติบอะ เจ้า แม่จันติบมาแล้ว ได้ยินทีอะ ฝนย่างตกแล้วเนาะเจ้า ฝนได้ย่าง เขตกาลาม ได้กิ๋นเห็ดเลยแหละ เจ้า มันตึงมีกาเห็ดกาผักกาดกาผักปังกา ผักบุ้ง ผักปังนั่นน่ะ ลำนะ เจ้า เห็ดบ่ค่อยมีเนาะ ได้กิ๋นเห็ดแต่ปี๋เนี่ย เห็ดนี่ก็บ่ค่อยปอมีแต่กา ถ้าฝนตกมาแต๊ๆ ก็จะออกอยู่เนอะ เนาะ เห็ดโซโล่อะ มันก็ตกแค่สักหน้าฝนนะ ก็ยังบ่มีก็บ่ฮู้ อ๋อ ยินดีแม่จัน ไปเมื่อใด ไปเมืองงายเนี่ย ไปเมืองงายเนี่ยเจ้า เจ้า เดินทางปลอดภัยนะเจ้า ไปเมืองงาย กำลังใจ๋ตุ๊ลุงนะเจ้า ขอบคุณแม่จันติบหลายๆ เนอะ เจ้า ไหว้สาเจ้า สาธุ อ้าว เข้ามาใหม่ เข้ามาใหม่ 0899556506 โธ่ เหลือเวลาจะหลายเนอะ เจริญปอน กราบนมัสการไหว้สาท่านเจ้า โอ้ วันนี้หลวงพ่อปะกั๋นเนอะ วันนี้ หลวงพ่อมานิด บรรยากาศรถจะเอิ้นเนี่ย ศรัทธาญาติโยมตี้เป๋นลูกหลานของหลวงพ่อท่านพระครูปฏิภาณธรรมทิน ตุ๊ลุงศิษย์เนาะ ตี้อยู่เมืองไทยเงิน ประมาณ 7 โมงออกมาชุมนุมกั๋นตี้อันบ้านแม่เกียรติคำเนอะ แล้วจะมีรถอันกั๋นตี้เอาไปฮับลุงนะ รถคันน่ะ ไปฮับศรัทธาญาติโยมเมืองไทยเงินเหนือ ศรัทธาญาติโยมตี้อยู่ป่าไม้แดง ก็รอขึ้นรถต๋ามจุดตี้บอก คือตี้ป้อมยามน้ำดื่ม ตี้แยกขัวตี้บ้านแม่สมพร ดวงสายา ก็จะฮับขึ้นมาตางคันคลองเนอะ อันญาติโยมตี้อยู่ตางลุ่มคันคลอง เดี๋ยวนี้ถนนเปิ้นเทใหม่ไปบ่ได้เตื้อ 7 โมงป๋ายเนอะ ครับ เนี่ย ตุ๊ปี้ จะสุมาเถอะ ขอบคุณเนอะ อันเนี้ย ท่านอาจ๋ารย์สมเพชรนะ อันปอนายนวลจริโยจะเป๋นโชเฟอร์เนอะ ดีละ เปิ้นจัดงานอย่างอื่นออกหมด เปิ้นเลื่อนไปเป๋นต๋อนมื้อแลง เปิ้นมา แต่ว่ากึ๊ดเถิงตุ๊ลุงยอง ยาหอมดอง กระเทียมโทนไปฝาก เปิ้นจะได้มาก็ได้ เปิ้นมี เปิ้นมาละ เปิ้นตัดสินใจ๋จะคืนอู้ก่อนเนาะ อ๋อ อะกะ อู้ แล้วเปิ้นเคลียร์งานทั้งเพศ อ๋อ ไว้เป๋นต๋อนบ่ายหมด อันได้หันกั๋นอยู่กะ โอ้ แน่นอนกะ ผมก็กึ๊ดเถิงหาลุงนะ ขอบคุณตุ๊ปี้สมเพชรนักๆ เด้อ เด้อนะ ก็ยังจวนกั๋นว่าวันหน้าจะไปแอ่วพระธาตุดอยน้อย แล้วก็ไปวัดทางเจริญ ไปหันห้องส่งเปิ้น ขอบคุณหลายๆ ห้องส่ง รายก๋านศรัทธาญาติโยม ตี้เคียมตั๋วอยู่ตังแม่ฮ้อยเงิน ถ้าซื้ออันเมี่ยงไปฝากตุ๊ลุงได้ก็ซื้อ ถ้าซื้อบ่ได้เอาไปซื้อตังกาดตังหน้าปู้นเนาะ อันสักฝั่งหวาไปเนาะ หวาไป เดี๋ยวมันเหี่ยว เอา หลายวัน มันหลายวันอยู่ โอ้ หลายวัน สักฝั่งกำนอหวาไป อันเอาเนาะ อัน ขอบคุณเน้อ หลวงพ่อมานิด ครับ ไหว้สา ไหว้สา สาธุ สาธุ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า เสียงเบาไปหน่อย ตังใดจ๊ะ หนองล่องเจ้า หนองล่องเนาะ เจ้า แม่ ฟังอยู่เน้อ แม่หนองล่อง แม่หยังก่อ แม่สีทอนเจ้า สีทอน เจ้า บุตรชีบง เจ้า ฟังอยู่เน้อเจ้า อ๋อ ดีก่ะ เดินทางปลอดภัยนะเจ้า อ๋อ ขอบคุณหลายๆ เน้อแม่ หนองล่อง แม่สีทอน บุตรชีบง เจ้า ยินดีเน้อ อ้าว สายต่อไป เวลาหลายอยู่เนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ มาแล้ว กองเสบียง แม่จันเรือนใส ผักบุ้งไฟแดงนั่นล่ะ เป๋นอันมุงคานี่ใหม่แน่ โอ้ นั่นก่ะ โอ้ ป้อน้อยเขาได้ยินไปเลย แต่มันลุกฟุ่มมันก็สู้กั๋นว่ะ โห กั๋นเศร้าเลยนะ เฮานี่หมักเอาแล้วมันใส่น้ำมันหนักกั๋นไปนะวะ เขาแล้ว เขาลงคลิปเนาะ ร้านอาหารน่ะ ไฟไหม้หลังคา นั่นนี่ย้อนประมาทนะ อันนี้มันดิ้นรนได้ในเมืองเนาะ โอ้ แต่เป๋นค่า ก๋างเป๋งลงไป จะออกกี่โมงพวกอ่ะ 8 โมง 8 โมงปะกั๋นน่ะเนาะ 8 โมง อันนี้ก็ต้องออก 8 โมงกั๋น ไอ้หนึ่งยังบ่ฮับว่ะ ไอ้หนึ่ง อ๋อ ต้องเอารถเก๋งมาฮับกับลุงทอนไปนะก่ะ ไปสองคนน่ะ จะไปฮับมัน แม่น้อยกาดนัดแถมนี่ก่ะ อ๋อ แม่น้อย แม่น้อย แม่น้อยเปิ้นจะไปนอนตวย เปิ้นจะไปเล่าข่าวก่ะ โอ้ วันพูกนี่จะหมุนงานสันเหล้ากั๋น วันตี้ 12 นะ นะ โอ้ พูกนี่หนักเด้อ โฮงตานก็หลาย นี่หนัก เดี๋ยวต๋อนบ่ายพู้นนะ อาจ๋ารย์ต้านพระครูสมหวังเขานี่เปิ้นจะไปต๋อน 9 โมง เถิงแตนไปเลย ครับ อาจ๋ารย์วรรณชัยเขาน่ะ เจ้า เปิ้นจะไปต๋อน 9 โมง เปิ้นจัดสืบชะต๋า ต้านพระครูสุเมธเขาเนี่ยไปกั๋นหมดอ่ะ ชุมนุมคนบุญครั้งยิ่งใหญ่เลยอะนะ นั่นก่ะ ต้านพระครูสมศักดิ์ก็ตะเมินเนี่ย วรธรรมนาถเนี่ย ไปกั๋นหมดอะ ไซมูลก็ได้ไปอยู่ ไซมูลอะ ก็บ่แน่นะ มันเป๋นวันศีลด้วยนะ เปิ้น เจ้า เปิ้นก็ อย่างพระครูวรธรรมนาถนี่ยังแควนหน่อย ตุ๊เจ้าเปิ้นมีเป๋นเจ็ดแปดตุ๊นปู้นเนาะ ตุ๊เจ้าเปิ้นหลาย มีตั๋วแทนนะ เปิ้นมีตั๋วแทนได้ เจ้า ไซมูล อ๋อ ขอบคุณนะแม่จันเนอะ เจ้า สาธุ สาธุ โอ้ เข้ามาใหม่ซะนะ เข้ามาใหม่ 919 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว จิรพร สุเตี้ยเนอะ เอ้า วันนี้ได้ฟังเพลงไหว้พระโดยธรรมดาเจ้า เลยเนอะ เปิดเพลงเจ้าแล้ววันเนี้ย โอ้โห เพลงนักขนาดเลยเนี่ย ศิลาพร โอ้ 98.7 เนอะ ชัดเจนเนี่ย ตุ๊ลุง ชัดเจน นะ ตุ๊ลุงก็ฮับได้แล้วเนาะ วิทยุนะ เจ้า เปิ้นจะปรับปรุงครับ ชัดเจนดี เสียงใสแจ๋วเลยเด้อเจ้า แล้วก็อันแม่เพ็ญเปิ้นโทรมาบอกว่าใสแจ๋วเลยตุ๊ลุงเนาะ เจ้า กราบไหว้สา ขอบคุณนะแม่เนอะ สาธุ สาธุ สาธุเจ้า แม่สุแก้ว ศิลาพร เจริญปอน ไหว้สาเจ้าตุ๊ลุง นี่ตางใดจ๊ะแม่ แม่ศรีอะเจ้า โอ้ แม่ศรีอะ เจ้า ฟังอยู่ เจ้า แม่ศรีต้นผึ้งเนาะ เจ้า แม่ศรีต้นผึ้งเนาะ เจ้า จะไปไหน ต้นผึ้งสารภี วันนี้ก็จะไปอะ วันนี้จะไปมันพวกกับป่าจัน วัดป่าจันนะ วัดดอนจัน วัดดอนจัน อ๋อ วัดดอนจัน เจ้า เปิ้นจะมีงานบรรจุพระธาตุ หัวใจ๋พระธาตุ อ๋อ จะไปวันนี้นะเจ้า เดินตางไปวันนี้กะ 8 โมงเนี่ย ไอ้หนึ่งจะมาฮับ อ๋อ โชค บุญฮักษาโชคดีนะเจ้านะ โอ้ ขอบคุณแม่ศรีทร เจ้า สาธุ สาธุ ตลอดประการเปิ้นเจ้า เป๋นหยัง เป๋นหยัง เดี๋ยวนี้เต้นละ เจ้า ขอบคุณแม่ศรีทร ต้นผึ้งสารภี เจริญปอน นมัสการเจ้า โอ้ อันนี้แม่ครูลาวัลย์ปุ้นเน่อ เมืองจีหลงเนาะ เจ้า แม่ครูฟังเจ้าละกะ หายไปหลายเตื้อนี่ หลายนัด ตุ๊ลุงก็หายไปหลายนัดเหมือนกั๋นเนาะ เออ แต่ก็ได้ เจ้ากั๋นไป ครูทวีว่า เอ้า ตุ๊ลุงยองหายไปไหนมา วะ เออ วันนี้ ชัดเจนดีเนาะ อ๋อ ดีกะ ฟัง 104 เออ 104 เนาะ โอ้ ชัดเจนดีกะ โอ้ ตุ๊ลุงก็ได้ไปกั๋นอะเนาะ วัดดอนจันทน์ เออ เนาะ พูกก็ทั้ง ไป พูกก็ฟังเปิ้นถ่ายทอดกั๋นเน่อ วันค่ำอ่ะ ปี้หนานคำมูลเขาถ่ายทอดวันค่ำอ่ะ เดินทางปลอดภัยนะเจ้า โอ้ ขอบคุณแม่ครูหลายๆ เน่อ เจ้า สาธุ ขอเป๋นก๋ำลังใจ๋กับป้อครูทวีตวยเน่อ ป้อครู เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง นี่แม่ปราณีอะ โอ้ มาฟังกั๋นหลังมา เจ้า แม่ปราณี เจ้า นี่ทีแรกว่าจะมาโทร จะฟังเปิ้นเอาแอะค่ะ ฟังหื้อพ่องกะ แล้วก็ อดได้ มอ มอ แม่มาว เจ้า ขออันตุ๊ลุงไปดีมาดีนะเจ้า โอ้ ขอบคุณหลายๆ เจ้า หื้อกำลังใจ๋นะเจ้า โอ้ ยินดีแม่นักๆ เน่อ เนาะ เจ้า อนุโมทนา สาธุ แม่ปราณี มณีจร เปิ้นอยู่ปุ้น มอ มอ แม่มาว ฝาง เจริญปอน เจ้า ตุ๊ลุง ฮะ เจ้า แม่เพ็ญนะ เออ แสนพรหมกะ เจ้า เออ แสนพรหม สาธุเด้อตุ๊ลุง เออ แม่สุทันได้ไปตวยกั๋นนะ เออ วันนั้นลำไยก็บ่แล้ว งานขาวดำก็จะมามีแต่ เออ เจ้า ว่าจะจ้วยก็อย่าง ลำไยนี่ปิ๊นแม่เลี้ยงว่าแม่แล้วฮะ แม่แล้ว แม่แล้วเนาะ แม่แล้ว เจ้า เออ ไว้เตื้อหน้าเนาะ ไว้เตื้อหน้า เจ้า เตื้อหน้าเนาะ ไว้เตื้อหน้า แต่ละว่าบ่พลาดกั๋นเนาะ โอ้ พฤศจิกา 3 เดือนเปิ้นจะมียกฉัตรนำแล้วนะ เจ้า เจ้า ก็ได้บอกหื้ออันตุ๊ปีเปิ้นเอาวันติ๊ดเนาะ เนาะ วันติ๊ด เจ้า มันว่างๆ แต๊ๆ คนจะหลายเนาะ คนจะนักจะหลาย อันนี้เปิ้นตั้งใจ๋จะเอาวันตี้ 12 เอาวันแม่เนี่ย วันนี้ก็วันศักดิ์สิทธิ์เนาะ เจ้า ยกฉัตรแหมกำก็แหมกำ ดีมาก เจ้า เจ้า สาธุ สาธุเน่อ เจ้า แม่ว่าง ขอบคุณแม่สุทัศน์เน่อ แม่สุทัศน์ ดีมูล แสนพรหม เจริญปอน นมัสการครับผม โอ้ อาจารย์นิพนธ์มาแล้ว มาแล้ว โอ้ โทรยากจริงๆ อะครับ นั่นน่ะ ผม เออ แต่กะ วัดพระธาตุดอยสะเก็ด อ๋อ วันนั้นผมก็เฉลยไปแล้ว พอดีเสียงไม่ค่อยดีครับวันนั้น นั่นน่ะ ครับ เอาใหม่แล้ว เอาใหม่ เอาตอนใหม่ เอาเลย เอาตอนเนี้ย เอา ชัดเจน วันนี้เลยเนาะ ในโลกนี้มีอะไรไหนเที่ยงแท้ พอใจแค่ปัจจัยสี่จะดีกว่า เครื่องนุ่งห่มอาหารบ้านและยา สิ่งควรค่าอัตภาพของคาบคน แต่คนเราเท่านี้พอดีหรือ ล้วนสองมือโกยทรัพย์กันสับสน เมื่อยามมีชีวินต่างดิ้นรน แต่มิพ้นเปลวเพลิงเชิงตะกอน เอาแค่สองบทก็พอครับอาจารย์ วันนี้ โอ้ แจ๋วเลย วันนั้นก็เฉลยไปแล้วเนาะ คนรู้ธรรมะชอบอะไร คนมีธรรมะชอบอะไร ผมเฉลยไปแล้ว ไม่รู้โยม ทวนอีกกำนึ่ง เอาเลย เฉลยเลย คนรู้ธรรมะชอบเอาชนะคนอื่น เออ แต่กะ แต่คนมีธรรมะชอบชนะใจตัวเองครับผม โอ้ ถูกต้องเลยครับ ขอบคุณหลวงพี่นักๆ ครับ ขอสตางค์ไม่มีนะ สาธุ วันพรุ่งนี้ก็วันแม่แห่งชาติ วันแม่ อ่ะ ขอให้คุณแม่ทั้งหลาย คุณโยมทั้งหลาย จงมีอายุวรรณะสุขะพละนะครับ เออ แต่กะ แต่กะเนาะ กราบนมัสการแค่นี้นะครับ ไหว้สาครับ สาธุ สาธุ แต่กะน่าขอให้คุณแม่ทั้งหลายมีสุขภาพสมบูรณ์แข็งแรงด้วยเน้อ เจริญปอน เจ้า ไหว้สาเจ้า โยมอยู่ตางใด โนนเตี้ยมเจ้า โอ้ แม่บุญปั๋นเนาะนี่ พูกไปตวยกั๋นก่อ เจ้า ไปจ้ะเจ้า เออ ดีก่ะ ไปพูกเจ้า เออ แต่กะ พูกไปตวยกั๋น แต่ว่า ไปวันนี้นะ เจ้า ตุ๊ลุงไปวันเนี้ย อ๋อ ตุ๊ลุงไปวันเนี้ย อ๋อ ครับ ตุ๊ลุง กับลุงทอน เจ้า เออ ปะกั๋นเจ้า พูกก็ปะกั๋นเนาะ เจ้า โอ้ สุด ขอบคุณหลายๆ เน้อแม่เน้อ แม่บุญปั๋น โอ้ แม่บุญปั๋นนี่ก็เหนียวแน่นเน้อ กิ๋นตานตี้ไหนก็ไป แม่กำนันใจ๋นี่เปิ้นบ่ได้ไปเตอ เจริญปอนแม่ ไหว้สาเจ้า ไหว้สาเจ้าตุ๊ลุง แม่อยู่ไหน มาจากแม่ตาในเจ้า อ๋อ เจ้า แม่ตา เจ้า แม่ตา แม่ตาใน ก๋ำลังใจ๋เน่อเจ้า โอ้ ขอบคุณหลายๆ เนาะ ขอ แจ้โฮม เดินทางปลอดภัยเน่อเจ้า โอ้ ขอบคุณเน่อ แม่ตา แม่ตาในเนาะ เจ้า โอ้ โอ้ แจ้โฮมมาสองแล้วเน่อ แม่ฟองก็มาละ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่แดงอะ เจ้า แม่แดงรัตนามาละ เจ้า ไปกาดอยู่ก้าวันเนี่ย พรุ่งนี้เดินทางวันเจ้า ก็เดี๋ยวจะไปละ เดินทางวันพูกก็วันนี้เจ้า วันนี้ 8 โมงก็ไอ้หนึ่งมาทำกะ วันนี้จะ อ๋อ วันนี้จะแหมกิ๋นเนี่ย จะทอดพริกของหลวงพ่ออยู่ ปิ้งพริก ขอเดินทางด้วยความปลอดภัยนะเจ้า เอา ขอบคุณเน่อ แม่แดงเน่อ ดอกตะล่อม ทั้งไปทั้งกลับเนี่ย โอ้ ปลอดภัยทั้งคณะเลยเนี่ยเจ้า ทุกขบวนเลยเนาะ เจ้า ทุกขบวนเลยเน่อ อยู่บ้านนี่จะไหว้สาเอาเนาะ ฟังเอา ฟังเปิ้นถ่ายทอดเสียงเน่อ เจ้า ฝายหินก็ถอด ไหว้สาเจ้า ขอบคุณแม่แดงหลายๆ เน่อ ใผบ่ได้ไปก็บ่เป๋นหยังเน่อ เปิ้นจะถ่ายทอดผักบุ้งไฟแดง ถ่ายทอดเสียงหื้อฟัง เจริญปอน ไหว้สาเจ้า โอ้ มาแล้ว แม่สุพรรณ เออ คนนี้จ๋ำได้เหรอ อ๋อ จ๋ำได้กะ เสียงเปิ้นมีเอกลักษณ์เนาะ มงคลพันธ์ ฝนตกเหรอตุ๊ลุง มีฝนนะแม่ เออ ห้วยทรายเยียะตก จะปุ้นตกหลายอะ หมอกเย็นเลยกะ เออ เย็นน่ะ มันเนินตก มันไป มันตกนี่ก็มีเนี่ย ฝนเดือนตกเลย เออ มันเป็นอย่างน่ะ มันมีสองฤดูนะ มันตกอย่างมันแบ่งขีดกั๋นน่ะนะ ก็นั่นเนาะ มันก็ ไปแบ่ง วันตกเนอะ วันตกนี่ก็มีบ่ กิ๋นหยังของเห็ดออกแล้วดอยตุ๊ลุงหั่นน่ะ มีเห็ดเหรอ มีอะ มันนั่น มันเป๋นดินกะ เออ เป๋นดิน อัน คันถ้าว่าฝนตกแต๊ๆ มีก็เห็ดหลุม เห็ดกูนมีอยู่ เห็ดถอบมีนะ อ๋อ ตี้ดอยน้อยเนี่ย ดอยน้อยเนี่ย มันออก นึกว่า เออ ตุ๊ลุงเขาก็นึ่งตุ๊ตางเนอะ ได้กิ๋น โต้ เห็ดกิ๋นนั่นแหละ เตอเขาก็ได้มานะ พาเขานะ บ่ได้จู้หม้อแกงนี่ขนาดด้วย เจ้า เดี๋ยว เออ บอกศรัทธาน่ะ ไปไหนกั๋นก็ตุ๊ลุง อ๋อ เปิ้นจะไปตาน เปิ้นแม่ ตี้วัดดอนจั่นยะ วัดบ้านเกิดอาจ๋ารย์พระครูบรรยงอะ เปิ้นอยู่วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า เปิ้นจะบรรจุพระธาตุพุก ชื่อว่าวัดดอนจั่นนี่วะ เออ มันมีสองดอนจั่น อันนี้ดอนจั่นปุ้นโต เวียงป่าเป้า เวียงกาหลง อ๋อ เออ ตี้น้ำท่วมวันนั้นน่ะนะ เออ นั่นกะ คุณจ้างถ่ายแบบนี้แล้วค่ะตุ๊ลุง เออ ถ้าดีแล้วก็ฮะ ตุ๊ลุงก็บ่ได้ไปหันนี่สักคำเลยนะ วันนั้นเปิ้นทั้งว่าเปิ้นถึงไปกั๋นอีก อัน ออกข่าวกั๋น เดี๋ยวนี้ถ้าดีแล้วมันหนตางสายหลักโดเนาะ เปิ้นก็ต้องพยายามตวยแป๋ง ตางขาดเนาะ เออ ตางปู๊ดตางขาด เดินทางโดยปลอดภัยเนอะ โอ้ ตุ๊ลุง ขอบคุณแม่สุพรรณเนอะ สาธุ อนุโมทนาบุญตวยเจ้า โอ้ ขอบคุณ ขอบคุณเนาะ วันนี้อาจจะเดินทางไปวันนี้ได้ขี่รถเก๋งแล้ว โอ้ย โหมน เจริญปอน จะไปหาตุ๊ลุง แม่บุญพินมาแล้ว เจ้า แม่หมอน้อย เดินทางปลอดภัยเนอะ เออ ทั้งไปทั้งกลับเนอะ โอ้ ขอบคุณหลายๆ เนอะ เจ้า เป็นกำลังใจเจ้า สาธุ สาธุ แม่บุญพิน อ่ำคด สะพานบุญเนอะ อ่ำคด เจริญปอน เจ้า มาแล้ว ปี้น้องตั๋วแทนล่องเครือกวาว แม่ยิน ปินตาอุ่น ฟังเจ้าแล้วกะ เจ้า ฟังทุกวันน่ะ ร้องเจ้า นี่กะ เออ แม่หลวงเขาก็ฟังอยู่เนาะ เออ ฟังก็เสียงฟังเหมือนกั๋น ไปกิ๋นสลากกะไปเนี่ย มี มีเจอ มันไก๋อยู่นี่เนาะ ไก๋อยู่ ไก๋ก็บ่วันนะกะ ตั้งนะกะ ร้อนใจก็แจกทั่วเลย เออ นั่นกะ โอ้ หน้าตี้ได้แต่เงินหมื่นเงินแสนได้แต่นี่ ดู ดูปี้น้องเจ้าโซนได้แต่ ฝนก็มาตก ลำไยก็มาแตก ราคาก็ตกอ่ะ จ้างเดินทางปลอดภัยเนอะ โอ้ ขอบคุณแม่บุญเย็นนักๆ เนอะ จ้า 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 แม่เย็น ไหว้สาเจ้า เจริญปอน แม่เย็นปินตาอุ่นเนอะ ล่องเครือกวาว เจริญปอน ไหว้สาตุ๊ลุง โอ้ มาแล้ว พ่อเลี้ยง กดแต่เจ๊าแต่ลุง ป้อเล็งบุญตันมาแล้ว ว่าจะได้ละ เดินทางปลอดภัยตุ๊ลุงเน่อ โอ้ ขอบคุณป้อบุญตันนักๆ เน่อ วันพูกยายเขาจะไป แต่ก็วันพูกแม่ยายเขาจะไปเนาะ ป๋งแหกำแล้วก็เปิ้นไปแหกห้องเนาะ เฮาก็ไปหลายเตื้อหลายอะ อ่ะ ก็เปียงแบ่งปัน แบ่งปันกั๋นไปเนาะ กั๋นไป ไปกั๋นคันนึ่ง อ๋อ ไหว้สาต้านเน่อ เดินทางปลอดภัย ขอบคุณเน่อ สาธุ สาธุ โชคดีใจ๋หมู่เฮา สาธุ ป้อบุญตันป่าไร่ บ้านเจดีย์สามยอดเน่อ เจริญปอน เข้ามาใหม่เน่อ เข้ามาใหม่ 089-955-6506 มีอยู่ก่อ อ้าว อันนี้ถ้าแต่ยายพรนะ เจริญปอน นมัสการเจ้า ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่มาแล้ว ก็เจ้ามาตันเลยนะ เต้นแล้วเหรอ เต้นแล้วเหรอ ยายพรก่อ ฟังเจ้าแล้วนี่ เนาะ เปิดตั้งแต่ 3 โมงอะ โอ้ ดีกะ ร้องวัวแดง อัน ฟัง เปิดไปติ๊กๆ อะ นั่นกะ ฟังไปติ๊กๆ ก่อ ยายพรร้องวัวแดง ยายพรกิ๋นข้าวละ เออ ไปใจ๋อะได ยายพรกิ๋นข้าวลำเหรอ ข้าวหาลำ กิ๋นนักๆ เน่อ มัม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  กิ๋นหลายๆ น้ำพริกเห็ดลมอะ หมอกะ โปโต น้ำพริกโซโล่อะ น้ำพริกเห็ดลม เอามาขายอยู่บ้านเนี่ย โอ้ วันนี้ยายพรเมือไหนกะ แล้วไปไหนอะ อยู่เฮือนน่ะเน่อ พูกก็ฟังเปิ้นถ่ายทอดเสียงเน่อ เจ้า อันหน้าจะไป ฮะ อาจารย์พระนาคปรก อ๋อ นาคปรก วันเกิดตุ๊ลุงพอดีกะ แฮปปี้เบิร์ธเดย์เน่อ บันไดหมดเนี่ย แม่นละ แม่นละ ขอบคุณยายพรนักๆ เน่อ เจ้า สาธุ เดินทางปลอดภัยเน่อ ตุ๊ลุงไปกั๋นเนาะ โชคดีเน่อ สาธุ เจ้า เจ้า เจริญปอน ไหมสูงค่ะตุ๊ลุง ไหมสูง ไหมสูงค่ะ โอ้ ปี้น้องตังใด ฝาง คำจ้ะ โอ้ แม่คำ แม่คำมาแล้ว ไหมสูงค่ะ แม่คำสบายดีเนาะ แม่คำ สบายดีเจ้า แม่คำอยู่บ้านหยังก่อ หัวฝายเจ้า หัวฝาย ตี้ เจ้า เจ้า แต่กั๋นเนาะ เจ้า เจ้า หัวฝาย หัวฝายฝางเนาะ เจ้า ตี้พระเจ้าใหญ่น่ะ ใก้พระเจ้าใหญ่ อ๋อ ตี้ใก้พระเจ้าใหญ่ ตี้หันกั๋นแล้วเหรอ เจ้า เจ้า แล้วแม่คำจะไป วันพูกอะ วันพูกบ่ไปเจ้า ไปต๋อนอะ อ๋อ มายกสัตว์เนาะ ปางศิลาฤกษ์เนาะ ปางศิลาฤกษ์ได้ไปเนาะ อ๋อ แม่นน่ะ แม่นน่ะ ปะกั๋นอยู่เนาะ ค่ะ วันพูกนี่มันไล่ไปเด้อเนาะ ถ้ายกยอดสัตว์ก่อนจะไป ยกยอดสัตว์ไปเด้อ เจ้า วันพูกก็ฟังเปิ้นถ่ายทอดเอาเนาะ เจ้า พูกเดี๋ยวมันจะไปนอนวัด ก็ได้ไปถ่ายทอด ไปฟัง แต่วันพูกนี่เปิ้นไปนอนวัดน่ะ ยายคำอะเนาะ นอนบนบ่เจ้า บนตี้วัดเจ้าหลวงปู้นเนาะ เจ้า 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 พระบาทอุดม 12 วันตี้ 2 กันยาก็ปะกั๋นเน่อ ยายคำเน่อ เจ้า เจ้า เดือนหน้านี่ปะกั๋นเนาะ เจ้า ธรรมสัญจร เอาของดี เอาอันวิทยุไปฝากด้วย เจ้า ขอบคุณยายคำเน่อ เจ้า เจ้า สาธุ สาธุ โต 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 ยายคำ ยายคำ ปี้น้องไต ไหมสูงค่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญนะ เจ้า อ๋อ เอากำเนาะ แม่เพ็ญน่ะ มันเหมือนกั๋นเหรอ ทำบุญเก้าวัดอะ เอาเหรอ เหมือนกั๋นค่ะ ข้อตี้ 1 วัดความคิดนะ ข้อตี้ 2 วัดความดี ข้อตี้ 3 วัดความดัน ข้อตี้ 4 วัดความจ๋ำ ข้อตี้ 5 วัดหัวใจ๋ ข้อตี้ 6 วัดสายต๋า ข้อตี้ 7 วัดสังขาร ข้อตี้ 8 วัดสันดาน ข้อตี้ 9 วัดเจ้าเก่านะเจ้า โอ้ เหมือนกั๋นเลย เหมือนกั๋น เหมือนกั๋นจ้ะ เจ้า โอ้ อาศัยความสว่างต๋าก่อนเนาะ อากะ แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า แต่กะ แต่กะ เดินทางปลอดภัยเน่อ ขอบคุณเน่อ เจ้า เจ้า สาธุ เจ้า เจ้า โธ่ อันนี้นี่ ครูบาปู๊นเปิ้นสอบแต๊ๆ ครูบาทาศาลา ศาลาปู๊นน่ะ ตำบลน้ำแพปู๊นน่ะ โอ้ มันม่วนดีนะ อันแม่เพ็ญเปิ้นว่าทำบุญเก้าวัดน่ะ เปิ้นสอบ เจริญปอน ไหว้สาเจ้า อันนี้แม่หยัง นนี้แม่แก้วบ้านแม่ฮาวนะเจ้า โอ้ แม่แก้ว บ้านแม่ฮาว เจ้า บ้านแม่ฮาวนี่มันอยู่อำเภอหยังนะแม่ อำเภอห้างฉัตรเจ้า โอ้ ห้างฉัตรเปิ้นก่อนี่ เจ้า โอ้ ไก๋เหมือนกั๋นนะ แม่ฟังสถานีไหน บ่อหลวง น้ำบ่อ อ๋อ บ่อหลวง อ๋อ เจ้า อันนั้นก็แดนดินถิ่นล้านนาเนาะ โอ้ เจ้า ไปไก๋ขนาด โอ้ ฟังแต่โทรบ่ติดเจ้า แม่แก้วเอ้ยเนาะ อันห้างฉัตรก็ลำปางเนาะแม่เนาะ เจ้า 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 แม่นฟังยองฮู้เรื่องเหรอ เข้าใจ๋อยู่เนาะ เจ้า อ๋อ ดีจ้ะ เจ้า เจ้า ขอบคุณแม่แก้วนักๆ เด้อ เจ้า ไหว้สา โอ้ เจ้า สาธุ เอาแหมสายสุดท้าย เอา สายตี้ 30 เจริญปอน เจริญปอน ติดแล้ว เจ้า ตุ๊ลุง เออ ตังใดจ๊ะแม่ อันตุ๊ลุง อย่างนี้ อันเสียงม่วงก็กิ๋นน้ำมะนาวครับ เออ นั่นกะ โอ้ เดี๋ยวนี้ดีแล้วนะ เสียงดีนะ เจ้านี่กะ โต้ เอายัง เอายังอะ พ่อตุ๊ลุง เดินตางปลอดภัยเด้อ แม่บัวพัดอะ เจ้า อยู่ประจางสะหลีอะเจ้า โอ้ แม่คำกะ เจ้า โอ้ แม่คำก็มึนนะแกนี่โทรมาเนาะ โอ้ เออ มันโคนมันโทรบ่ติดเด้ มันนักไม่รู้ บักตั้งตะหลีเหนือแต่เนี่ย โอ้ กูเตือนนี่โทรมาหมั่นเรื่องแต่ แต่ เอากับควายล้อไว้น่ะ เดือนแปดเปงอะ ซึ่ง อ๋อ เออ แต่กะแต่ ปะกั๋นอยู่ เออ เขาจะรู้จะตามกับใครเด้อ โอ้ ขอบคุณแม่ แม่เน้อ ขอบคุณแม่คำ สาธุ เจริญปอน แม่คำเนี่ยเปิ้นเป๋นปี้ของต้านพระครูนะ พระครูวิภาสวรคุณเนี่ย แม่คำเนี่ยนะ เอาต่อไปขออันประกาศ เอายุติก๋านฮับสายกั๋นเน้อ หลายกั๋นนะ เสียง วันนี้ก็มีสายตี้เปิ้นมา โอ้ หนักนะแกเหมือนกั๋นเน้อ สายตี้หนึ่งโทนสายเน้อ แม่น้อยกาดนัดเน้อ บ้านดอนหลง สายตี้สองก็น้องเบี้ยวนักร้อง สายตี้สามก็แม่บัวพัดนะ แม่ย้อยสันทราย สายตี้สี่ก็แม่ดอยน้อยพัฒนาเน้อ หนองหานสันทราย สายตี้ห้าก็ป้อน้อยบุญปัน เสาหินฝางเน้อ ป้อน้อย สายตี้หกก็แม่ไข่แก้ว วงคำ บ้านบวกกอห้า ตำบลนครเจดีย์ สายตี้เจ็ดก็แม่ฟอง ปงดอนแจ้ห่มเน้อ สายตี้แปดก็แม่ศรีธร ชัยปราการ โอ้ แม่ศรีธรก็ฟังตลอด สายตี้เก้าก็แม่จันทิพย์ เกตกาลามเน้อ สายตี้ 10 ก็หลวงพ่อมานิต ถาวโร วันนี้ปะกั๋นเน้อ หลวงพ่อมานิต เออ แล้วตุ๊ปี้สมเพชรด้วยเน้อ ไหว้สานะครับเน้อ สายตี้ 11 ก็แม่ศรีธร บุตรชีบง จากเวียงหนองหล่อง สายตี้ 12 ก็แม่จันเรือนใส กองเสบียงอาหารทุกอย่าง สายตี้ 13 ก็แม่สุขแก้ว ศรีลาภรณ์ ศรีเตี้ย สายตี้ 14 ก็แม่ศรีธรเหมือนกั๋น ต้นผึ้งนะ สารภีเน้อ แม่ศรีธรเน้อ สายตี้ 15 ก็แม่ครูลาวัลย์ เหมืองจีหลงเน้อ ขอบคุณแม่ครูด้วย สายตี้ 16 ก็แม่ปราณี จากบ้านแม่มาว แม่มาวขี้เหล็กฝางนะ สายตี้ 17 ก็แม่สุทัศน์ ดีมูล แม่เสียว สายตี้ 18 ก็อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด โอ้ อันนี้เปิ้นก็เจ้าบทเจ้ากลอนเน้อ กลอนคติเตือนใจ๋นะ กลอนคติธรรม สายตี้ 19 แม่บุญปัน สบเตี๊ยะ วันนี้ก็ พูกก็จะไปนะ สายตี้ 20 แม่ต๋า บ้านแม่ตาใน แจ้ห่ม สายตี้ 21 ก็แม่รัตนา แม่แดงดอกตะล่อมเนาะ สายตี้ 22 ก็แม่สุพรรณ พันธ์มงคลพันธ์ ห้วยไซเน้อ ห้วยไซบันทิ สายตี้ 23 ก็แม่บุญพิน อ่ำคด จากโรงพยาบาลลานานะ สะพานบุญ สายตี้ 24 ก็แม่เย็นนะฮะ ปินตะอุ่นเน้อ บ้านล่องเครือขวาว ตั๋วแทนบ้านล่องเครือขวาวมาละ สายตี้ 25 ก็ป้อบุญตัน ป่าไร่ อันนี้ก็มาจากเจดีย์สามยอด สายตี้ 26 ก็แม่พร ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ สายตี้ 27 ก็แม่คำเน้อ ไม้สุงคา ปี้น้องฝาง สายตี้ 28 เนาะ ก็แม่เพ็ญ ขาวเตี้ย ทำบุญเก้าวัด สายตี้ 29 ก็แม่แก้ว บ้านแม่ฮาวนี่นะ ห้างฉัตรเน้อ บ้านแม่ฮาว ห้างฉัตร เปิ้นก็ฟังแดนดินถิ่นล้านนาเนาะ สายสุดท้าย แม่คำ ปากตางตะหลีเน้อ ตึงหมดตึงเสี้ยงมี 30 สายก่ะดู โอ้ เปิดสายจัดหลายเหมือนกั๋นเน้อ ต๋อนนี้สมควรเวลา ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อน ไปปะกั๋นตี้วัดดอนจั๋นเน้อ ดอนจั๋น ฟังเสียงจากถ่ายทอดเสียงได้นะ วันนี้ถ้าว่าอู้ผิดอู้ถูกอู้โวยอย่างใดก็ขอสุมาอภัยกับป้อน้อยป้อหนานป้อจ๋ารย์ และวัดศรัทธาญาติโยมตวยเน้อ ขอบคุณกู้เสียงกู้สายตี้หื้อก๋ำลังใจ๋เนาะ แล้วก็ เดี๋ยวก็ฟังอาจ๋ารย์พระครูกั๋นต่อ วันนี้ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง โลกนี้นี่ดูยิ่งดูเศร้าใจ๋ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ๋ โลกนี้นี่ดูยิ่งดูเศร้าใจ๋ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ๋